ไหว้สาในบารมีธรรมพระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะร้อยอันปันเรื่อง และก็สาระธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และแถมสี่ห้าสถานี ก็ขอขอบพระคุณต้านผู้อำนวยการทุกสถานีตี้ได้นำเอาเสียงนี้สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ช่วงเนี้ยก็จะขออนุญาตปี้น้องต้านผู้ฟังแป๊บนึ่ง จะหื้อฟังเทปเก่าไปสักพักนึ่ง ก็เดี๋ยวก้อยมาปะกั๋นใหม่ ขอเจิญครับ เต๋มฟ้ายกค้อนลุ่งรวยถี ง่อมเต๋มทีในใจ๋ม่อนข้า หนาวจิตหนาวใจ๋ นอนในห่มผ้า หนาวยังซอนมาฮ่วมซ้อน ขาดคู่เคียงใจ๋ เลยได้เดือดร้อน หนาวนักหนาวน่องค่อนอุหล่า บ่มีกู้ซ้อนแอบอิงกั๋นหลา หนาวแต๊ๆ นา ดาต๋ายกระด้าง ดาต๋ายกระด้าง ต๋อนนี้อากาศก็เริ่มเปลี่ยนแปลงเน่อ ปี้น้องต้านผู้ฟัง ตังลุ่มตังล่างเฮานี่ อย่างในตั๋วเมืองเชียงใหม่ หรือว่าในพื้นที่ต่างๆ ในจังหวัดเชียงใหม่เฮานี่เริ่มหนาวละ จังหวัดใก้เคียงก็ยังเริ่มหนาวอะ เริ่มฮ้อน บ่ว่าเจียงฮาย ละปูน ลำปาง แป้ น่าน พะเยา ตั้งแต่พิษณุโลกขึ้นมาตังเหนือเฮาเนี่ย ภาคกลางวันอากาศเหมือนกับตังกรุงเทพฯ เพราะว่ามันฮ้อน ลองออกแดด เยียะก๋านหน้อยฮ้อน จับๆ ยังๆ บ่ต่างกับกรุงเทพฯ แต่เมื่อคืนคราวเจ๊านี่ฮ้อนอยู่ พอดึกไปดึกไปนี่หนาว และปี้น้องตังดอยนี่ พอตะวันลับ หรือว่า 5-6 โมงนี่เริ่มเย็นละ อาบน้ำก็บ่ค่อยได้ละ น้ำมันเย็น ยิ่งต๋อนเจ๊านี่หนาว ความหนาวยังนักอยู่ ได้ตึงเย็นตึงหนาว ปี้น้องต้านผู้ฟัง เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ ก็ได้ฮับแจ้งจากประธานเครือข่ายจังหวัดแม่ฮ่องสอนว่าขอผ้านวมสัก 20 ผืนเต๊อะป้อหลวง ก็ลองประกาศผ่อก่อนนี่เนาะ อมนกยูงคำจ๋ำใจ๋นางฮัก หื้อนางชอบมักปักสีเนหา ยามแลละลิ้ว ยักคิ้วหลิ่วต๋า หื้อนางปิยาใค่มาแฝงเฝ้า หื้อหลงมัวเมาเนอสาวเจ้า ยามแลต๋าเอาผ่อน้อง บ่ได้หันจาย หื้ออี่น้องไห้ร่ำฮ้อง หื้อมาลอดห้องเติงตัน อมสาวห่มติดอีลุ อันนี้เป๋นคาถาห่มสาว ก็ว่าเป๋นคาถาสาวห่มฮ้อนเน่อนี่น่ะ สงสัยจะเป๋นคาถาห่มสาวน้อย อมสาวห่มติดสนิทกอดหวัน หื้อมาเร็วปันตันใจ๋ม่อนข้า ตันใจ๋ม่อนข้า สาวห่มติดอีลุ จะเก๊าดีๆ เมื่อคืนเบิดจะมาอ่านหื้อฟังเน่อ มันมีสองบทตี้เปิ้นเขียนส่งมาน่ะ แถมบทนึ่ง ดีขนาดว่า อันนี้เปิ้นหื้อเสกน้ำเข้ามาเนาะ กิ๋นแล้วก็เอาอันลูบหน้าลูบต๋า ลูบเนื้อลูบตั๋วหื้อเนาะ โอ้ มันก็ยังองค์ป๋าส้มนะกะเนาะ เหมือนกับเปิ้นดองหน่อก็มาแล้วนู่นนี่ อมหื้อสาวน้อยฮัก หื้อบ่าวน้อยหลง นี่ใจ๊ได้ตึงแม่ญิงป้อจายเน่อ ปี้น้องต้านผู้ฟัง อมหื้อสาวน้อยฮัก หื้อบ่าวน้อยหลง หื้อใจ๋มันบ่มั่นคง หลงก้าตั๋วข้า หื้อใจ๋ปั่นเมา ง่อมเหงาหิมบ้า จุ่งหื้อแอ่วมาอย่าจ๊า หื้อหันกูงาม คิงผายสง่า ฮ่ำหาแต่ข้าคนเดียว ขลึกตึกตัก ใจ๋มักแน่นเหนียว กึ๊ดหาแต่เฮา ใจ๋เมาปันบ้า สาวห่มติดอีโล อันนี้เป๋น คาถาตึงหุมสาว ตึงสาวหุม มีในนี้หมด อันนี้เดี๋ยวป้อหลวงจะเกาหอมกั๋น เพราะว่ามันมีเกยเขียนส่งมาแล้วนึ่งฉบับละ ตี้ว่าประตู๋คุก ปิดจุกแน่นหนา สูกั๋นยังปากั๋นมาอยู่ได้น่ะ ประตู๋วัดวาเปิดกาใจ้ๆ บ่มีใผเข้าไปอยู่ยัง อันนี้ก็เดี๋ยวป้อหลวงจะเกามาแลงเนี่ย แล้วก็วันจันทร์จะเอามาอ่านหื้อฟังแหมรอบเนาะ และธรรมบท อันนี้บ่ใจ้ก่ะ อันนี้แม่นละ อันนี้ธรรมอันนึ่ง เป๋นค่าวก้อม ก็เกยมีคนเขียนส่งมาแล้วจากละปูน บ่ฮู้ว่าเจ้าเดียวกั๋นก่อ หรือว่าหาเขียนมาใหม่ มันซ้ำกั๋นก็บ่เป๋นหยังเนาะ ปี้น้องต้านผู้ฟังเขียนส่งมาเต๊อะ ละความตุ๊กข์ไว้ลุ่มใต้โลกี มุ่งสู่ตางดีนิพพานพระเจ้า ศีลธรรมนั้นนาเอามาใฝ่เฝ้า นบนอบน้อมเอาเข้าไว้ ก๋ายใจ๋วาจ๋าฮักษาศีลไซ้ จักปาสว่างแจ้งจีวี ในโอกาสสุดท้ายมอดไหม้เป๋นผี หากผลบุญมีคงสุขบ่น้อย คงสุขบ่น้อย มันซ้ำกั๋นก็บ่เป๋นหยัง อันนี้สองฉบับอ่านไปละ ยังแหม 11 ฉบับ ก่ำลังเกาเนาะ ปี้น้องต้านผู้ฟัง มันเป๋นยากนักแก เพราะว่าคนอ่านบ่ได้เขียน คนเขียนก็บ่ได้อ่าน และมันเป๋นกำตี้คล้องจองกั๋น ถ้ามันปะแลดกั๋นปะน้อยมันก็บ่ม่วน แต่ทีนี้ต้านเขียนมาผิด เมื่อมันผิดก็ต้องมีก๋านเกาและเพิ่มเข้าไป ก็ต้องขอสุมาอภัยตวย จะเกาไปวันฉบับสองฉบับเนาะ เพราะว่ามันมีคนจ้วย ต๋อนนี้ก่ำลังหาคนจ้วยเนาะ ปี้น้องต้านผู้ฟัง ใผตี้มีความประสงค์จะจ้วยป้อหลวง หันว่าตั๋วเองนั้นพิมพ์หนังสือได้ พิมพ์หนังสือเก่ง ต๋อนนี้ก่ำลังต้องก๋านคนพิมพ์หนังสือ เพราะมีใผจ้วยพิมพ์ ปี้น้องต้านผู้ฟัง ไปมาตึงวันตึงวัน บ่ฮู้กี่รอบกี่เตื้อนี่ ต้องกลับมาพิมพ์ ต้องกลับมาพิมพ์ แล้วก็ส่งรายงานไปต๋ามลำดับ พิมพ์ไว้เป๋นวันเป๋นวัน เดือนนี้มีกี่วัน ไปงานกี่เตื้อ ก็ต้องมาพิมพ์ทุกๆ เตื้อทุกครั้ง และรายก๋านตี้ป้อหลวงออกสู่ปี้น้องต้านผู้ฟังนี่ก็มีความจ๋ำเป๋นต้องพิมพ์ไว้ พิมพ์เหียก่อนว่าวันนี้เฮาจะว่าอะหยังพ่อง แล้วก็เอามาอู้ หรือว่าในเครื่องเนี่ยมันบันทึกไว้ ปี้น้องต้านผู้ฟัง เฮาก็ต้องมาพิมพ์มาเกาแถม เพราะฉะนั้นกำอู้จากรายก๋านของป้อหลวงนี้ แต่ละเดือน แต่ละล็อตก็จะรวบรวมเป๋นหนังสือนึ่งเล่ม ถ้ามันครบ 90 หน้าแล้วก็เป๋นหนังสือเล่มละ ต้านก็สามารถเอาไปอ่าน เอาไปปรับปรุง บางผู้บางต้านก็มีความฮู้นัก มีความฮู้นักเหลือป้อหลวง นักกว่าป้อหลวงซ้ำ แต่ว่าเฮาบ่ฮู้จังหวะตี้เฮาจะอู้ บ่ฮู้จังหวะตี้เฮาจะเตียว มันเป๋นธรรมดา ปี้น้องต้านผู้ฟัง คนเฮานี่จะไปฮู้หื้อหมด มันเป๋นไปบ่ได้ บางอย่างเฮาบ่ฮู้ก็มี เนี่ย บางอย่างเฮาว่าเฮาทำดีแล้ว อู้ดีแล้ว เยียะดีแล้ว แต่มันบ่ดีอะ มันบ่ดี อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ต๋ามกำขอ ได้มีปี้น้องแฟนรายก๋านเนี่ยขอฟังเพลงมา ตึงเพลงไทยเพลงเมือง เฮาลองไปเมื่อ น่าจะเป๋นเมื่อวันพฤหัสตี้ผ่านมาเนี่ย ป้อหลวงบ่ค่อยสบาย ปี้น้องต้านผู้ฟัง วันนี้ก็ยังเป๋นอยู่นะ เป๋นเมาหัว ขับรถนี่บ่ค่อยไหวนะ ช่วง 2-3 วันเนี่ย เพราะว่ามันบ่ได้อยู่ในงานเกินไป ร่างก๋ายบังคับหื้อพักละ ก็มีขอเพลงมาเป๋น 10 เพลงปู๊น แล้วก็มีปี้น้องเครือข่ายสายญาติธรรมตี้ติดต๋ามฮับฟังรายก๋านอยู่เป๋นประจ๋ำตลอดมาต๋ามลำดับ แล้วก็เกยขอเพลงเพลงนี้มาติ๊กๆ ปริญญาลูกแม่ค้า ปริญญาลูกแม่ค้า ก็ขอมาเป๋น 10 เตื้อ บ่ได้จะได้ฟัง เพราะว่าป้อหลวงก็บ่กล้ามาเปิด เฮากั๋วเป๋นลิขสิทธิ์ของเปิ้น ก็เดี๋ยวจะมามีปัญหา บ่เหลือตึงวันนี้กิ๋นข้าวเย็นวัด มามีปัญหากับลิขสิทธิ์นั่น โอ้ ต๋ายละ และมีญาติธรรมอันต้านนึ่งโทรมาจากละปูน ขอมาเป๋นสี่ห้าเตื้อเหมือนกั๋น เดิมเปิ้นอยู่ลำปาง อยู่ห้างฉัตรลำปาง ขอเพลงสาวลำปางตามหาแฟน นี่โน่ สาวลำปางตวยเซาะหาแฟน เสียงฮ้องของคุณพรทิพย์ แสงอุทัย ป้อหลวงก็บ่ได้ฮู้จักนักร้องคนนี้ แต่ว่ามาค้นหา เออ มันมีแต๊ เพลงนี้มันมี และสำหรับไอ้หนุ่มลำปางตามเมียนั้น มีไหนหมู่ เซาะหาบ่ปะเตื้อเน่อ ปี้น้องต้านผู้ฟัง ก็จะหื้อฟังสองเพลงก่อน ปริญญาลูกแม่ค้า อันนั้นเป๋นเพลงตี้สอง เพลงแรกก็สาวลำปางตามเมีย ฟังสองเพลงนี้ก่อน เจิญครับ เออ ครูบาอาจ๋ารย์บอก รายก๋านป้อหลวง บ่าลังก๋ายเป๋นรายก๋านเพลงไปละก้า เพราะว่าปี้น้องต้านผู้ฟังตี้เปิ้นฟังรายก๋านมาเมินเนี่ย ปี้น้อง บ่จ้างอย่างใดเปิ้นขอ ขอมาติ๊กๆ โทรมาเป๋น 10 เตื้อ บอกว่าโทรเข้ารายก๋าน หรือว่าโทรเข้าสถานี ก็บ่โทร โทรหาป้อหลวง จะไปบอกจื้อเน่อวะ โทรมาก็บ่หื้อบอกจื้อนะ สงวนลิขสิทธิ์อีโล จับสายบางรายนิ่งกั๋นโทร ปี้น้องต้านผู้ฟัง จิขี้ข้างเจ้าปอมานวะ เอาศอกทิ่มพ่อง เอามือตั้งพ่อง มึงโทรละ มึงโทรละเนาะ ต่างคนต่างบ่ใค่โทร กั๋วป้อหลวงถาม อยู่บ้านตางใดอะ บางผู้บางต้าน ปี้น้องต้านผู้ฟังเปิ้นโทรมา ป้อหลวงถามเบอร์โทร เปิ้นก็บอกมาเป๋นอย่าง มีคนลักโทรไปหาเปิ้น ลักโทรไปหาเปิ้น จะโทรไปด้วยหยัง ม่วมได้ความเฮ้ยป้อหลวง อู้เบอร์โทรเขาเจ้าออกวิทยุ มีคนโทรมาหา กู้เตื้อก็บ่เกยมีใผนะอะ เออ ก็เลยสงวนไว้ ต่อไปถ้าใผกั๋วคนใดฮู้เบอร์โทรก็โทรมาหลังไมค์เอาเนาะ โทรมาอู้ตังในรายก๋านนี้ก่อน พอหลังไมค์ค่อยบอกเบอร์โทร ถ้าจะโลบอกมา บางทีป้อหลวงลืมตั๋วไปถาม เบอร์โทรหยังหา จ๋ำเป๋นต้องบอก อ๋อ ถ้าบอกแล้วมันออกวิทยุ ก็เดี๋ยวคนอื่น ไอ้เฮาลักโทรไปหา วุ่น มันเป๋นใผโทรหาสู อ่ะ มาฟังข่าว บ่าลังคนงามตวยเล็งพ้นพิษ เลยเก็บมาคิด ติดต๋ามถามหา เป๋นไม้แม่นแต๊ ดอกดาวจ๋ำป๋า ใจ๋ปี้หนานนา เลยลวดไหวเซิ่ง เหลียวผ่อตางไป ใผบ่เกิดเกิ้ง ตั๋วใจ๋เมาฝากฮัก บ่าเอ่ยวาจี๋พาทีเรื่องฮัก จักใค่อู้ก็อาย ล่มเป๊อะปงเลิก บ่เต้าล่มใจ๋ ล่มเลิกล้ำไป ถอนใจ๋บ่ขึ้น ล่มปงหนองก็ยังว่าตื้น ฝืนแฮงบันถอดไว้ แต่กั๋นล่มใจ๋บ่ได้คดค้าย สุดล่มหน้าวำลง กึ๊ดฮอดน้องใจ๋เฟือนโยนหง ควายเฒ่าล่มปง ปิ๊กคืนบ่ได้ ปิ๊กคืนบ่ได้ หากกรรมเวรมี เกยนบกราบไหว้ ฮ่วมบุญตานจาติแล้ว ร่างสมฤดี บ่มีกาดแก้ว ได้อยู่ร่วมห้องเจยบาน ได้ปะจวบปบ คุณปี้ต๋าหวาน สะบันงาบาน โลนไฟหอมฟุ้ง เป๋นจาติใด ได้มาหอบอุ้มสองเฮามาจวบปบ เกยฮ่วมกุศลผลบุญใคว่คบ หล่อนได้อยู่ใก้ครั้งเดียว ก็มานั่งกึ๊ด ใผจักแลเหลียว หรือกึ๊ดคนเดียว สาวงามบ่เล่น ฮักเมานาดน้อง ซ่อนไว้ในใจ๋ก๋าง กึ๊ดฮอดบ่วาง จ๋นลืมคาบข้าว เดิ็กเดิ่งเกิ่งคืน ต๋ามืนฮอดเจ๊า กึ๊ดหางามเฮาบ่เว้น ฮักเมาเขานี้ ก็ปอม่วนหลาย ป๋าตั๋วหลวงบ่ดาย มาต๋ายน้ำตื้น มาต๋ายน้ำตื้น อันนี้เปิ้นฮ้องว่า อะหยังก่อ ควายเฒ่าหล่มโป๋ง ควายเฒ่าหล่มโป๋ง นกฮู้แป๋งฮางผีสางสิ่งไม้ คนกึ๊ดแป๋งได้เฮือนจาน คุ้มเฮือนห้างไม้สูงใหญ่ปอก๋าน กำกึ๊ดคนโบราณต้านแป๋งสืบสร้าง สูงใหญ่ดีแน่นหนาเฮือนห้าง มุงหลังคาดินกี่น้อย สู้แดดลมฝนเก่าเมินบ่ค้อย บ่เหมือนตูบน้อยเฮือนตาน บั้นซุงเลื่อยไม้ ได้คืบศอกสาน กั๋วใจ๋เจยบาน เหงื่อหลั่งปังหน้า กำกึ๊ดป้อจายผ่อ เฮือนเต๊อะล่า แม่ศรีมาลากู้คิด คนสมัยตะก่อนนี่ปี้น้องต้านผู้ฟัง คนมันจะมีกำกึ๊ด บ่มีกำกึ๊ดนี่เปิ้นผ่อเอาบ้านเอาจองของแต่ละฝ่าย แต่ละฝ่ายก็มอง หรือว่าจ้องผ่อพฤติกรรมของกั๋นและกั๋น โดยตี้ยังบ่ฮู้ว่าใผได้เป๋นใผเตื้อ คือยังบ่ได้จีบ บ่ได้อู้หยังกั๋นสักอย่าง แต่ลักผ่อกั๋นก่อน สมมุติว่าเฮาอยู่ตางบ้านเหนือ เฮาก็ลักผ่อสาวตางบ้านใต้ ผ่อมันมีกี่สาว แต่ละสาวมีพฤติกรรมอย่างใด คนโบราณเปิ้นบอก ถ้าจะดูนางหื้อดูแม่ ถ้าจะดูหื้อมันแน่ๆ ดูเถิงอุ๊ยเถิงยายมันปู๊น แล้วก็ผ่อกำกึ๊ดว่ามันเป๋นคนกึ๊ดดีกึ๊ดฮ้าย มันเป๋นคนขยันหมั่นเพียร หรือว่าเป๋นคนขี้คร้าน กำว่ามันกิ๋นละแอ่ว แอ่วละกิ๋น กิ๋นละแอ่ว แอ่วละกิ๋น ถ้าบ่แอ่วก็หลับอี้น่ะ โอ้ จะไปมาแป๋งเจื๊อ คนแต่ก่อนเนาะ บ่ใจ้ป้อหลวงว่านะ คนแต่ก่อนเปิ้นผ่อ แต่คนสมัยปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ก๋านศึกษามันก้าวไก๋ ละอ่อนมุ่งก้าจะเฮียนหนังสืออย่างเดียว ก๋านบ้านก๋านจองบ่ใค่ผ่อ บ่ใค่เยียะ คันเฮาใจ๊ก็เยียะหื้อน้อย คันเฮายั้งใจ๊มันก็เยียะ เพราะว่าเขาเฮียนหนังสือนักล้ำไป จ๋นบ่มีเวลาตี้มาเยียะก๋านจ้วยป้อจ้วยแม่ แม้แต่กวาดบ้านกวาดจอง ล้างถ้วยล้างจ๊อนก็บ่ใค่มีเวลามาเยียะละ ยิ่งถ้าจบออกมาแล้วเฮาหวังจะเปิ้ง ถ้ามันจบมาแล้วก็ได้เปิ้ง มันว่าซ้ำบ่ได้เปิ้งละเมาะ มันไปเยียะก๋านทำงาน ต้องมีก๋านขยันตวย เวลาไปทำงานเนี่ย ถ้าบ่ขยันก็เดี๋ยวเปิ้นเช็คว่าไม่ขยัน เงินเดือนก็บ่ขึ้น ซีก็บ่ขึ้น ขั้นก็บ่ขึ้นแถม นี่ วัดกั๋นไปต๋ามนั้น จะมามีโอกาสนั่งกิ๋นข้าวกับป้อกับแม่ มี แต่ก่อนนี่ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ป้อแม่นี่เปิ้นจะบอกว่า โอ้ คันใผใค่เป๋นดีเนาะ ใค่มีงานตี้เป๋นหลักเป๋นแหล่งมั่นคง สบาย นั่งอยู่ในห้องเย็นห้องแอร์ปู๊นนะ เป๋นเจ้าหน้าตี้ธนาคารนี่โล โอ้โห ปี้น้องต้านผู้ฟัง บ่าเดี่ยวลองไปผ่อ เจ้าหน้าตี้พนักงานของธนาคารแต่ละธนาคาร ไอ้ 3 โมงเกิ่ง หรือว่าปรับเวลามาใหม่ 6 โมงปิดอี้นะ 6 โมงหาปิดประตู๋อะ แต่ว่าเจ้าหน้าตี้พนักงานก็ยังบ่ได้ปิ๊กบ้านเตื้อนะ ปี้น้องต้านผู้ฟัง ต้องเคลียร์อยู่หั้นน่ะ บางคนเป๋น 4 5 ทุ่มได้ปิ๊กบ้าน มาเจ๊าไปหมดละ ซ้ำมาอิดละงานอื่น งานตี้อิดละเปิ้นก็ครูนี่ เป๋นคนสอนละอ่อน สอนหื้อละอ่อนตี้บ่ฮู้หยังสักอย่างอะ ปี้น้องต้านผู้ฟัง อ่านตั้งแต่กอไก่เถิงฮอนฮูก อ่านบ่ปอหื้อเขียนได้ตวยแถม สอนตั้งแต่เตรียมอนุบาลนะ ไปจ๋นเถิงปู๊นน่ะ ม.ต้น ม.ปลาย ครูนี่เป๋นคนตี้มีความเสียสละตึงก๋ายตึงใจ๋ อุทิศชีวิตหื้อกับละอ่อน ละอ่อนเลยเป๋นหัวใจ๋ของครู อันนี้ก็ลุงสอนหลาน หลานเหยหลานจุ่งฟังข้าจ้อย หื้อจ๋ำตี้ถ้อย ป้อจักไขจ๋า เจื้อกำคนนัก มักเสียน้ำต๋า อย่าเจื้อวาจา รสเหมือนต๋าลอ้อย หลานยังหนุ่มสาว บ่าวๆ ใจ๋ฮ้อย เถิงอยู่ต๋ามดอยห้อมแพะ ยามเมื่อแตกเนื้อสาว นุ่นลาวเอ้อๆ บ่าวเยาะหยอกเล่น อย่าไปเจื้อนักกำป้อจายเขา ป้อแม่ของเฮา หนาวหนาวไข้ไข้ เออ อันนี้ใผโทรมาหมู่เนาะ ไปหา ฮัลโหลครับ ไปไหน อยู่บ้านเหรอ อ๋อ จัดรายก๋าน ก่ำลังออกวิทยุ เสียงตั๋วออกวิทยุ วันน่ะมีหยัง อ๋อ ผมก่ำลังเอาเฮือขึ้นมาบ้านท่า อ๋อ ทดลอง เอา ทาง เอา โอ้ โอ้ ปะกับปี้น้องต้านผู้ฟังกำ ต๋อนนี้ป้อหลวงอานนท์ชัยรัตน์ หมู่ตี้ 7 ต๋ำบลฟ้าห้ามเนาะ ครับ บ้านป้อหลวงเป๋นบ้าน ก่ำลังจะเป๋นหมู่บ้านท่องเที่ยวครับ อู้ไปเลย ออกวิทยุปู้นละครับ ครับ สวัสดีครับ ท่านพ่อแม่พี่น้อง ท่านผู้ฟังทั้งหลาย ครับผม พ่อหลวงอานนท์ชัยรัตน์นะครับ ตอนนี้สำรวจแม่น้ำปิงครับ ขึ้นมาถึงบ้านท่า จากเดิมบ้านสันทรายต้นกอกนะครับ ซึ่งเป็นบ้านผม แล้วก็กำลังขึ้นมาแอ่วบ้านท่า ซึ่งเป็นบ้านป้อหลวงของบ้านป้อหลวงสว่างนะครับ ที่เป็นศูนย์การเรียนรู้ ตอนนี้กำลังสำรวจเส้นทางครับ อีกหน่อยเราก็คงจะได้เชื่อมโยงกันนะครับ แล้วก็ได้ช่วยกันรักษาแม่น้ำปิงของเรานะครับ ให้ได้ฝากพี่น้องชาวเชียงใหม่เรานะครับ ช่วยกันดูแลนะครับ คนละไม้คนละมือนะครับ ดูแลแม่น้ำปิงของเรานะครับ ซึ่งเป็นแม่น้ำชัยมงคลนะครับ เป็นแม่น้ำคู่บ้านคู่เมืองเชียงใหม่เฮาเนาะ นี่ก็ ครับ สวัสดีครับ เป๋นเสียงของป้อหลวงอานนท์ชัยรัตน์ ปี้น้องต้านผู้ฟัง ต้านก็มีภูมิปัญญาพื้นบ้าน ทำได้สะปะ เป๋นครูเจิงครูฟ้อน ทำของสะบัดใจ๋ ของตึงน่ง ทุกอย่าง ปี้น้องต้านผู้ฟัง ตี้เป๋นภูมิปัญญาพื้นบ้านเกี่ยวกับวัฒนธรรมนี่ ป้อหลวงอานนท์ครับ จะถามว่าเฮือของป้อหลวงอานนท์นั้นบรรทุกได้กี่คนครับ อ๋อ เฮือผมต๋อนนี้บรรทุกได้ 20 คนครับ ได้ 20 คน ป้อหลวงอานนท์กึ๊ดอย่างใดครับ สมมุติว่ามีปี้น้องต้านผู้ฟังสนใจ๋จะมานั่งเฮือน้ำปิง มันจะเป๋นแนวของก๋านเหมาลำอะครับ คณะกรรมการเปิ้นได้ตั้งไว้ตี้ 10 คนนะครับ อยู่ตี้ 1,000 บาทครับ 1,000 บาท ปี้น้องต้านผู้ฟัง ใผตี้สนใจ๋ ก็ติดต่อป้อหลวงอานนท์ชัยรัตน์ เบอร์โทรป้อหลวงเบอร์หยังก็ครับ 089 089 433 433 7395 ครับ 7395 ปี้น้องต้านผู้ฟังต้านใดตี้สนใจ๋ใค่นั่งเฮือ ชมทิวทัศน์ ชมทิวทัศน์สองฟากแม่น้ำปิง ซึ่งมีความสวยงาม บ่มีแม่น้ำตี้ไหนจะเต้าน้ำปิงเจียงใหม่เฮา ซึ่งเป๋นหัวใจ๋เจียงใหม่ จาวเจียงใหม่ ถ้าเฮาบ่สนับสนุนคนเจียงใหม่ เอาปี้น้องต้านผู้ฟังจะไปสนับสนุนใผแถม ติดต่อป้อหลวงอานนท์ชัยรัตน์นะครับ 0894337395 เน่อ เฮือเปิ้นนั่งได้ 20 กี่คนครับป้อหลวง 20 ตี้นั่งครับ 20 ตี้นั่งนะครับ 20 ตี้นั่ง แล้วใค่เฮียนฮู้เกี่ยวกับวัฒนธรรมประเพณีพื้นบ้านล้านนาเฮา ก็เจิญติดต่อได้ตี้ป้อหลวงอานนท์ชัยรัตน์ ต้านจะมีแห่สะเลาะซอซึง แห่ของสะบัดใจ๋ ตั้งแต่ชุดน้อยเถิงชุดใหญ่ แห่ของตึงนง มีแหน่โตยปี้น้องต้านผู้ฟัง แล้วก็แห่สะเลาะซอซึงเนาะ ครับ ภูมิปัญญาพื้นบ้านตี้โด่งดัง เป๋นหมู่บ้านเศรษฐกิจพอเพียง เป๋นศูนย์เรียนรู้ชุมชน บ้านหลังวัดสันทรายต้นกอก หมู่ตี้ 7 ตำบลฟ้าห้าม ห่างจากบ้านต้าล่องขี้ควายไปประมาณ 4 โลกับ 5 โลป้อหลวง ประมาณ 4-5 โลครับ ครับผม ประมาณนั้น แล้วก็ต่อไปอนาคตนี่นั่งเฮือจากบ้านต้านี่ไปได้เนาะ ไปได้เลยครับ ได้เลย เส้นเฮือขึ้นมาแล้ว ปี้น้องต้านผู้ฟังต้านใดตี้มีความสนใจ๋ใค่ท่องเที่ยว เส้นทาง เส้นทาง ประวัติศาสตร์ครับ ประวัติศาสตร์แม่น้ำปิง หัวใจ๋ของเมืองเจียงใหม่ ติดต่อได้เน่อ เบอร์โทร 0894337395 ขอขอบพระคุณครับ ป้อหลวงอานนท์ครับ ครับ ขอบคุณครับ ครับผม ครับ ป้อหลวงอานนท์ชัยรัตน์นะครับ ต่อไปก็จะได้เจิญ ป้อหลวงอานนท์ ชัยรัตน์เนี่ย มาปบปะกับปี้น้องต้านผู้ฟังในรายก๋านนี้เจื้อๆ หน้อย ป้อหลวงอานนท์ ชัยรัตน์ หมู่ 7 ตำบลฟ้าห้าม ซึ่งเป๋นเขตติดต่อระหว่างสันผีเสื้อกับฟ้าห้าม เป๋นเขตติดต่อกั๋นเลยนะครับ ปี้น้องต้านผู้ฟัง ต้านมีความมุ่งมั่น แล้วก็มีความจริงใจ๋ เป๋นผู้ตี้มีความขยันหมั่นเพียร ปี้น้องต้านผู้ฟัง ยึดมั่นในวัฒนธรรมประเพณีปื๊นบ้านล้านนา ในช่วงเทศกาลเดือนเมษาปี๋ใหม่นี่ ตั้งแต่ก่อนปี๋ใหม่สักน้อยไปจ๋นปู๊นน่ะ สิ้นเดือนเมษาสุดเดือนเมษา ป้อหลวงอานนท์ ชัยรัตน์เยียะบ่หลับได้อยู่ละ เพราะต้านจะต้องไปเป๋นครู ไปเป๋นวิทยาทาน งานนั้นงานนี้ นำเอาคณะหมู่แห่ลูกศิษย์ลูกหาเนี่ยไปจ้วยเหลือกิจกรรม งานวัฒนธรรม เพื่อสืบสานวัฒนธรรมประเพณีปี๋ใหม่เมืองเหนือ ใผจะเอาก๋องสะบัดใจ๋ชุดน้อย จะเอาก๋องสะบัดใจ๋ชุดใหญ่ จะเอาสะล้อซอซึงชุดน้อย สะล้อซอซึงชุดก๋างชุดใหญ่ รวมไปเถิงอุปกรณ์เครื่องใจ๊อย่างก๋องสะบัดใจ๋เอย ก๋องชิงมองเอย ก๋องทุกอย่างอะ ปี้น้องต้านผู้ฟัง รวมไปเถิงสะล้อซอซึงเนี่ย ป้อหลวงอานนท์ ชัยรัตน์นี่ทำคนเดียวหมด ทำคนเดียวหมด วัดไหนค้อนก๊องบ่ดีนี่ โทรมาหาป้อหลวงอานนท์ ชัยรัตน์ มาหาป้อหลวงอานนท์ ชัยรัตน์ได้ตี้หลังวัดสันทรายต้นกอก ป้อหลวงอานนท์นี่นอกจากจะแป๋งก๋อง แป๋งสะล้อซอซึง แป๋งก๋องปูเจ้ แป๋งก๋องปูจา ทำเองหมด ถ้ามีไม้มาหื้อก็คิดราคาพิเศษ ถ้าว่ามีก๋องอยู่แล้วหน้าบ่ฮู้มันเสีย มันดังบ่ม่วนอย่างใด ป้อหลวงอานนท์ ชัยรัตน์เปิ้นแก้ไขได้ ซ่อมหื้อได้ ปี้น้องต้านผู้ฟัง หายาก คนตี้มีใจ๋ฮักวัฒนธรรมประเพณีปื๊นบ้านล้านนาเฮา ต๋อนนี้เปิ้นมีเฮือ เฮือยนต์เนี่ย บรรทุกได้ 20 คน คิดเป๋นเที่ยว ปี้น้องต้านผู้ฟัง คิดเป๋นคณะ คณะนึ่งจะต้องมี 10 คน เพราะว่าเฮือเปิ้นนั่งได้ 10 คน 20 คนเนี่ย ครั้งละ 1,000 บาท เฮือเปิ้นนั่งได้ 20 คนน่ะ ม่วน ปี้น้องต้านผู้ฟัง ถ้าใผใค่มาเยี่ยว ใค่หันแม่น้ำปิง ดูทิวทัศน์สองต๋าฝั่งแม่น้ำปิง ตั้งแต่บ้านต้าร้องขี้ควายนี่ล่องไปจ๋นเถิงเทศบาลปู๊น ต้านก็สามารถใจ๊บริก๋านได้ โดยโทรประสานตางสถานีก็ดี โทรประสานตางป้อหลวงอานนท์ ชัยรัตน์ก็ดี ก็เดี๋ยวก็จะขอเปิ้นมาร่วมอู้ในรายก๋านของป้อหลวงนี่เป๋นช่วงๆ ไป ก็จะนำเอาสาระ ก็ต้องขอสุมาปี้น้องต้านผู้ฟัง เนื่องจากว่าตะกี้นั้นติดภารกิจน้อยนึ่ง และก็ต้องขอนมัสการกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตี้ได้เมตต๋านำเอาเสียงรายก๋านนี้สู่ปี้น้องต้านผู้ฟัง ได้จัดหาเวลาหื้อ และก็เข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย ดูแล ควบคุมรายก๋านหื้อ ตั้งแต่เวลาบ่ายโมงไปจ๋นเถิงบ่าย 3 โมง ปี้น้องต้านผู้ฟัง ทุกวันอาทิตย์เฮาก็มาปะกั๋นในรายก๋านสารธรรมกำบ่าเก่า วันอาทิตย์นี่มีอยู่สองรอบ หลังจากนั้นก็มาปบปะกั๋นในเวลา 5 โมงมะแลงเถิง 6 โมง นอกจากนี้ทุกวันจันทร์ ปี้น้องต้านผู้ฟัง เฮาจะมาปบมาปะกั๋นในสารธรรมกำบ่าเก่า ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม ทุกวันจันทร์ และก็เป๋นประจ๋ำทุกคืนวันพฤหัส ตั้งแต่ 3 ทุ่มเถิง 5 ทุ่ม ปี้น้องต้านผู้ฟัง คืนวันพฤหัสนั้น 2 ชั่วโมง นอกจากนี้ คืนวันศุกร์ ปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม เป๋นเวลา 1 ชั่วโมง ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่าน เป๋นเจ้าของตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ก็ฝากไว้เน่อ ปี้น้องต้านผู้ฟัง ก้าน้ำก้าไฟ ก้าทะนุบำรุงสถานี อากาศมันเปลี่ยนละต๋อนนี้นะ กำเดียวฮ้อน กำเดียวหนาว กำเดียวฝนตก กำเดียวแดดออก สถานีก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ก็ ก็ต้องขอพี่น้องต้านผู้ฟังตังหลายจ้วยกั๋นสนับสนุนทางด้านปัจจัยต๋ามก๋ำลังของใผของมัน ต้านบ่ต้องมาตี้วัดฝายหิน ไปตี้ธนาคาร พี่น้องต้านผู้ฟัง เหมือนตี้ได้บอกเลขบัญชีไปหลายครั้ง ก่อนตี้จะนำเอาสาระหยังสะปะมาเล่าฮู้พี่น้องต้านผู้ฟังได้ฮับฟัง ก็จะแจ้งก๋องบุญหื้อสามก๋องวันนี้นะ ฝากไว้ ก๋องบุญตี้นึ่ง ด้วยตี้วัดฝายหินนั้นก็จะมีก๋านปรับเปลี่ยนระบบไฟ ว่าอั้นเต๊อะ ตี้อุโบสถและก็บริเวณของวัดตี้มันชำรุดทรุดโทรมไปอะ มันเป๋นอันตราย พี่น้องต้านผู้ฟัง เกิดฝนตก หน้าหนาว อากาศมันชื้น ไฟมันฮั่ว พระเณรอยู่วัด ก็เกรงว่ามันจะเป๋นอันตราย ก็จะมีก๋านปรับหรือว่าเปลี่ยนระบบไฟ เดินสายไฟหยังใหม่หมด ก็คงใจ๊ปัจจัยจ๋ำนวนนัก ต้านใดตี้มีความประสงค์จะร่วมด้วยจ้วยกั๋น ร่วมทำบุญในก๋านทะนุบำรุงพระพุทธศาสนานะ สืบไปไปหน้าเนี่ย ก็ติดต่อได้ตี้วัดฝายหิน หรือตี้รายก๋านของดีเจเร็ว รายก๋านเมื่อคืนเปิ้น หรือว่าไปติดต่อตี้วัดฝายหินได้ แล้วก็แถมก๋องบุญนึ่งก็คือในวันอาทิตย์ตี้ 26 พฤศจิกายน 2566 ก็ตั้งแต่เวลา 10 โมงเป๋นต้นไป ตี้วัดร่องอ้อก็จะมีก๋านตอดกฐินสามัคคี กฐินสาย ซึ่งปี๋นี้มันบ่มีใผจอง ป้อหลวงก็เลยตั้งต้นขึ้นคนเดียวนะ ก็จะไปตอดถวายบ่หื้อวัดไหม้กฐิน ก็เจิญร่วมด้วยจ้วยกั๋น เป๋นกฐินสายสามัคคีเนาะ พี่น้องต้านผู้ฟัง จะได้ปัจจัยเต้าใดนั้นบ่ว่ากั๋น ก็จะได้นำปัจจัยตี้ได้จากก๋านตอดกฐินในวันอาทิตย์ตี้ 26 พฤศจิกายน 2566 นั้น ไปเปลี่ยนไฟในอุโบสถเหมือนกั๋น พี่น้องต้านผู้ฟัง ซึ่งมันเก่าแล้ว มันใจ๊เวลาใจ๊มาหลายสิบปี๋ เก่าทุกอย่างอะ กั๋วเป๋นอันตราย ยิ่งเฮาได้ยินข่าวว่าไฟช็อตไฟไหม้วัดเหนือวัดใต้เนี่ย ก็น่าเป๋นห่วง อุโบสถหลังคาเป๋นไม้หมด เพดานก็เป๋นไม้ นอกจากจะมีก๋านเปลี่ยนไฟ ปรับระบบใหม่หมดในอุโบสถแล้ว ก็จะไปตี้หอฉันแหม หอฉันก็สร้างมาหลายสิบปี๋ละ เป๋นอันตราย พี่น้องต้านผู้ฟัง ก็ป้องกั๋นไว้ก่อนดี เปิ้นฮ้องว่า ล้อมฮั้วเหียก่อนควายจะหาย นอกจากนั้นก็จะติดกล้องวงจร พี่น้องต้านผู้ฟัง ติดตั้งกล้องวงจรปิดรอบวัด ภายในวัดทุกจุด อันนี้ก็เจิญพี่น้องต้านผู้ฟังตังหลาย ร่วมด้วยช่วยกั๋นในก๋านตอดกฐินสายสามัคคีในวันอาทิตย์ตี้ 26 พฤศจิกายน 2566 ซึ่งมันก็ใก้กับเดือนยี่เป็งน่ะ พี่น้องต้านผู้ฟัง ยังบ่กี่วันก็เดือนยี่เป็งละ ก็จ้วยได้ จ้วยด้วย จ้วยกั๋นเนาะ พี่น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน สำหรับต้านตี้โอนปัจจัย บ่ว่าจะเป๋นก๋านทะนุบำรุงสถานี หรือบริจาคเพื่อปรับระบบไฟฟ้าตี้วัดฝายหิน หรือว่าร่วมทะนุบำรุง ร่วมตอดกฐินสายสามัคคีตี้วัดร่องอ้อในวันตี้ 26 ก็ถ้าเป๋นไปได้ขอต้านส่งสลิป หรือว่าเขียนไลน์ส่งมาก็ได้ พี่น้องต้านฟัง เบอร์โทรของป้อหลวงมันเป๋นเบอร์ไลน์น่ะ 0817065056 นั่นมันเป๋นเบอร์ไลน์ ต้านสามารถหื้อละอ่อนของแอดไลน์ แล้วก็ส่งข้อความมาบอก ก็จะได้ประชาสัมพันธ์ตางรายก๋าน หื้อพี่น้องต้านผู้ฟัง หื้อเตปาฮักตังหลาย ผีบ้านผีจอง เตบุตรเตวดาเปิ้น จะได้ร่วมอนุโมทนาบุญตวย บ่ว่าจะเป๋นก๋านบริจาคทะนุบำรุงสถานีนะ บริจาคเปลี่ยนระบบไฟฟ้า ซ่อม หรือว่าเปลี่ยนใหม่ของวัดฝายหิน ตึงวัดนะ แล้วก็กฐินสายสามัคคีของวัดร่องอ้อ ต้านก็แจ้งมาได้ ต้องขออนุโมทนาขอบคุณพี่น้องต้านผู้ฟังทุกคนทุกท่าน อันนี้ก็เป๋นเรื่องตี้มาแจ้งก๋องบุญหื้อได้ฮู้ พี่น้องต้านผู้ฟัง ช่วงนี้ก็จะมาอู้เถิงแนวตางก๋านส่งเสริมวัฒนธรรม และภูมิปัญญาท้องถิ่นพื้นบ้าน บ่ว่าจะเป๋นท้องตี้ท้องถิ่น พี่น้องต้านผู้ฟัง ภูมิปัญญาท้องตี้ท้องถิ่นพื้นบ้านเนี่ย ขนบธรรมเนียมประเพณีศิลปะวัฒนธรรมของเมืองเหนือล้านนาเฮาเนี่ย พี่น้องต้านผู้ฟัง ซึ่งถือว่าเป๋นสมบัติตี้ล้ำค่าตางวัฒนธรรม และยังผสมผสานหรือมีความสัมพันธ์นะ กับความเจื้อและค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสามัคคีขึ้นในสังคมชุมชน ต่อมาภูมิปัญญาพื้นบ้าน ขนบธรรมเนียม ประเพณี และวัฒนธรรมเนี่ย เริ่มมีความเข้าใจ๋และนำปฏิบัติกั๋นแบบคลาดเคลื่อนไป พี่น้องต้านผู้ฟัง ทั้งตี้คุณค่าของภูมิปัญญาขนบธรรมเนียมประเพณีเป๋นเอกลักษณ์ในระดับสังคมชุมชน หมู่บ้าน ตำบล อำเภอ จังหวัด รวมไปเถิงภาคต่างๆ จึงเป๋นสิ่งตี้หมู่เฮาจาวพุทธตังหลาย ป้อแม่ ป้อน้อย ป้อหนาน ผู้สูงวัยตี้มีประสบก๋ารณ์ มีภูมิปัญญาพื้นบ้าน จะต้องร่วมกั๋นส่งเสริมฟื้นฟูภูมิปัญญาระดับสังคมชุมชนหมู่บ้าน พี่น้องต้านผู้ฟัง เฮาจะต้องมาร่วมกั๋นส่งเสริมฟื้นฟูขนบธรรมเนียม วัฒนธรรมประเพณีตี้มีคุณค่าในอดีต หื้อมีคุณค่ากู้กับสังคมชุมชนหมู่บ้านต่อไป โดยเฉพาะลูกหลานเฮาอะ พี่น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋น กำเดียวมันคลาดเคลื่อน มันเปลี่ยนไป มันคลาดเคลื่อน มันเปลี่ยนไปก็คือว่ามีก๋านแม่ แล้วก็แต่งเติมเนี่ย พี่น้องต้านผู้ฟัง หื้อมันเพี้ยนมันหยังไปอะ เพราะฉะนั้นเฮาต้องมาจ้วยกั๋น โดยมุ่งเน้นหื้อคนรุ่นใหม่เนี่ยยอมฮับยึดถือเป๋นวิถีจีวิต ปัจจุบันขนบธรรมเนียมวัฒนธรรมประเพณีมีความหลากหลาย และก็มีความแตกต่างกั๋นไป พี่น้องต้านผู้ฟัง เพราะว่ามีก๋านเจริญเติบโตทางด้านวัตถุสูง ก๋านพัฒนาด้านต่างๆ บ่ว่าจะเป๋นพัฒนาตางด้านก๋านศึกษา พัฒนาตางด้านจิตใจ๋ ก๋านพัฒนาคน พัฒนาก๋านสะปะ มันมีความเจริญรุดหน้า พี่น้องต้านผู้ฟัง มีความเจริญไปจ๋นว่าเฮาปรับตั๋วเฮาตวยหามันบ่ตันนะ บ่ว่าจะเป๋นระดับความเป๋นอยู่ของคนเฮาในสังคมชุมชนหมู่บ้านก็เปลี่ยนไปนัก ก๋านเกื้อกูลจ้วยเหลือซึ่งกั๋นและกั๋น เริ่มลดน้อยจางหายไป หายไป พี่น้องต้านผู้ฟัง และก๋ายเป๋นสังคมผสมไป คนจากหลายพื้นตี้ หลายบ้าน หลายจอง หลายภาค รวมไปเถิงหลายประเทศ มาอยู่รวมกั๋นในสังคมชุมชนบ้านเฮา อันเนี้ย พี่น้องต้านผู้ฟัง ตี้เฮาจะต้องจ้วยกั๋นฟื้นฟูนะ ขนบธรรมเนียม ฮีตฮอยประเพณี ตี้เฮาฮ้องว่าวัฒนธรรมประเพณีเนี้ย เฮาจะต้องจ้วยกั๋นฟื้นฟู และฮักษาไว้ ฮักษาไว้ สืบจากปู่ย่าตายาย ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ บรรพบุรุษของเฮา บ่หื้อมันสูญหาย และก็คงฮีตคงฮอยไว้ บ่หื้อมีก๋านเปลี่ยนแปลงและก็แป๋ไปนะ ต๋อนนี้มันเริ่มแม่ไปละ พี่น้องต้านผู้ฟัง เริ่มขยาย เริ่มขยายไป ก็คือว่ามีก๋านเสริมแต่งเพิ่มขึ้นต๋ามความกึ๊ดของคนเปื้อความสวยงาม ก็เลยทำหื้อฮีตฮอยตี้เปิ้นปฏิบัติสืบต๋ามกั๋นมานั้นเริ่มจางหาย เพราะเอาความกึ๊ดใหม่ๆ เข้ามาเสริม จริยธรรมคุณธรรม ซึ่งเป๋นหัวใจ๋ ทำหื้อเกิดก๋านดำรงต๋นอยู่ได้ด้วยความสงบสุข ของสังคมชุมชนหมู่บ้านเริ่มจ๋างไปนะ พี่น้องต้านผู้ฟัง จ๋างไป จ๋างไป ปัญหาตี้ตวยมา ครอบครัวแตกแยก ครอบครัวขาดความอบอุ่น เฉพาะสองสาเหตุเนี่ย ทำหื้อสังคมชุมชนหมู่บ้านอ่อนแอ พี่น้องต้านผู้ฟัง เมื่อสังคมชุมชนหมู่บ้านอ่อนแอ วัฒนธรรมตี้ดีงามในท้องถิ่นก็เสื่อมถอยลง ทั้งยังมีก๋านคลั่งไคล้นิยม แสวงหาความสุขทางด้านวัตถุนะ ดังตี้เฮาจะฟังข่าวหันข่าว พี่น้องต้านผู้ฟัง อะหยังต่างๆ เนี่ยมีก๋านเปลี่ยนแปลง บ่ว่าจะเป๋นอุปนิสัย และก็ความประพฤติของคนในสังคมชุมชน บ่ใจ้เฉพาะกับบ้านเฮาทั่วไป มีก๋านเปลี่ยนไปหมด พี่น้องต้านผู้ฟัง หลายๆ ผู้หลายๆ ท่านนี่เอาจิตใจ๋เหินห่างจากคุณธรรมจริยธรรม หรือว่าห่างจากศีลจากธรรม ก็เลยก๋ายเป๋นคนตี้มีความกระด้างกระเดื่องนะ เป๋นคนตี้ก้าวร้าว เอาใจ๋ตั๋วว่า คนตี้จิตใจ๋มีศีลมีธรรม อยู่ในจิตในใจ๋เนี่ย พี่น้องต้านผู้ฟัง มันจะเป๋นคนตี้มีความเรียบร้อย สุภาพอ่อนโยนนะ อ่อนโยน มีความคิดตี้ก้าวไก๋ มีความเอื้ออารี หน้าต๋าก็สดใส ใผได้อู้ได้จ๋ากับก็ม่วนอกม่วนใจ๋ พี่น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้สำคัญ เฮาจะต้องจ้วยกั๋นรณรงค์ โดยเฉพาะต๋อนเนี้ยหลายพื้นตี้ บ่ใจ้ก้าภาคเหนือเฮา หลายๆ ภาคเปิ้นก็มีก๋านรณรงค์ เอาคุณธรรม จริยธรรม เอาศีลธรรม เข้าสังคมชุมชน หลายๆ พื้นตี้เปิ้นพยายามตี้สุดแหละ พี่น้องต้านผู้ฟัง ตี้จะฟื้นฟูขนบธรรมเนียม จารีตประเพณี ตี้เฮาฮู้ฮ้องกั๋นว่าวัฒนธรรม วัฒนธรรมประเพณีเนี่ย ตี้อู้มาเนี่ย พี่น้องต้านผู้ฟัง เปิ้นปากั๋นค้นกั๋น แล้วออกมาโชว์นะ โดยมีบ้านต้นแบบหลายภาค หลายภาค หลายจังหวัดตวยกั๋น พี่น้องต้านผู้ฟัง แม้แต่ภาคใต้ ภาคก๋าง ภาคตะวันออกนะ ตึงต๋อนล่างต๋อนบนอย่างเฮาเนี่ย เปิ้นก็มีก๋านค้นหาภูมิปัญญาพื้นบ้าน แล้วก็เอามาแสดงออกนะ จักจูงเยาวชนนะ เข้ามาร่วมในก๋านค้นหาภูมิปัญญาพื้นบ้านนั้น เพื่อหื้อสังคมอยู่ดีมีสุข ก็คืออยู่เย็นเป๋นสุขนะ เมื่อละอ่อนเขามีเวลาเข้ามาศึกษาในส่วนเนี้ย จิตใจ๋เขาก็จะได้งามนะ จิตใจ๋จะได้งาม บ่ห้าวหาญ บ่โก โมโหโทโส ก็เป๋นสิ่งตี้ดี พี่น้องต้านผู้ฟัง ตี้สังคมชุมชนในพื้นตี้ทุกพื้นตี้ จะมีระเบียบ มีวินัย ในสังคมชุมชนเนี่ย จะบ่เอาเปรียบซึ่งกั๋นและกั๋นนะ พี่น้องต้านผู้ฟัง อันนี้เฮาต้องมาจ้วยกั๋นนะ ต้องจ้วยกั๋น จ้วยกั๋นเน่อ พี่น้องต้านผู้ฟัง มาร่วมกั๋น จ้วยกั๋นรณรงค์ก๋านพัฒนาคน และก๋านพัฒนาคุณธรรมจริยธรรม โดยก๋านน้อมนำเอาธรรมะ หรือวิถีพุทธวิถีธรรมสู่จิตสู่ใจ๋ของลูกของหลาน เพื่อความสงบสุขในสังคมชุมชนหมู่บ้านหื้อก้าวไปเถิงระดับตำบล อำเภอ ไปเถิงระดับจังหวัด ไปเถิงประเทศ พี่น้องต้านผู้ฟัง เฮาจะต้องมาจ้วยกั๋นพัฒนาหื้อโลกยุคใหม่นะ โลกยุคใหม่ ซึ่งมีค่านิยมทางด้านวัตถุตี้เฮาฮู้เฮาหันเนี่ย มาเป๋นโลกแห่งยุคก๋านพัฒนาทางด้านวัฒนธรรม คุณธรรม จริยธรรม ก็มีก๋านค้นหาฮีบฮอยภูมิปัญญาปื้นบ้าน จ้วยกั๋นอนุรักษ์ฮักษาไว้ซึ่งจารีตฮีบฮอยประเพณีต่างๆ ไว้ อันเนี้ยก็มาอู้หื้อฟัง พี่น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋น บ่มีใผอะมาจ้วย แต่มีหมู่เฮานี่ต้องจ้วยกั๋น ทุกคนมีความปรารถนาหื้อสังคมชุมชนหมู่บ้านของตั๋วเอง อยู่ดีกิ๋นดี หรือว่าอยู่ดีมีสุข เพราะฉะนั้นเฮาจะต้องจ้วยกั๋น แถมประก๋านนึ่ง พี่น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ลูกหลาน จากก๋านตี้เฮาได้มีโอกาสปบปะกับต้านผู้ฮู้หลายต้าน และก็ได้มีก๋านสนทนานั่งอู้กั๋น จะมีเหตุผลอันใดมาจี้แนะหรือแนะนำหื้อคนเฮา ประก๋านแรก หื้อมีความเจื้อมั่นในตนเอง ถ้าเฮามีความเจื้อมั่นในตนเองเนี่ย ปี้น้องต้านผู้ฟัง ใผมาหลอกเฮาตึงบ่ได้ ต่อหื้อมันเป๋นปรมาจ๋ารย์คอลเซ็นเตอร์ มันมาหลอกเฮาก็ตึงบ่ได้ เพราะหยัง เพราะเฮามีความเจื้อมั่นในตนเอง คนตี้มันโดนหลอก โดนเปิ้นจุ โดนเปิ้นต้ม มันบ่มีความเจื้อมั่นในตั๋วเก่า ปี้น้องต้านผู้ฟัง มาเถิงโดนเปิ้นต้ม อันเนี้ยสำคัญ อันเนี้ยก็ได้ฮับก๋านแนะนำจากต้านผู้ฮู้ว่าเฮาทุกคนจะต้องมีความเจื้อมั่นในตั๋วเก่า และก็มีความอดทนอดกลั้น หื้อมีความอดทน ปี้น้องต้านผู้ฟัง อดทนต่ออะหยังต่างๆ ถ้าเฮามีความอดทน ก็เดี๋ยวเปิ้นเอาเหยื่อมาล่อหน้อยเดียวนะ เหมือนกับเฮาฟังข่าว ภัยสังคมเนี่ย ปี้น้องต้านผู้ฟัง มันร้ายแรงขนาดไหน โดยเฉพาะคนหลอกคนเนี่ย หลอกหื้ออันนั้นอันนี้ ต้มตุ๋นกั๋นไป บ่หากิ๋นในตางสุจริต มาจุคนเหมือนกั๋น มันเข้ากับกำโบราณบ่าเก่าตี้ว่า ผีหลอกก็ยังพอทน แต่คนหลอกคนเนี่ยมันเอากั๋นฉิบหายวายวอด บางคนเถิงกับฆ่าตั๋วต๋ายเลย ปี้น้องต้านผู้ฟัง เพราะมันโดนหลอก อย่างข่าวตะวาวันซืนเนี่ย เงินเปิ้นมีอยู่ล้าน ล้านป๋ายประมาณนั้นน่ะ มีจ๋ำนวนอันนั้นน่ะ เปิ้นก็หิ้หาหยังแต้มละ เป๋นผู้พิการเนี่ย อาศัยว่าจะเอาไว้ฮักษาเนื้อฮักษาตั๋ว เอาไว้ส่งลูกเฮียนพ่อง ก็กึ๊ดว่า เออ มันคงคุ้มอะ เถิงเวลาเงินหมดคงต๋ายอะ เปิ้นสบาย อายุก็นักละ เป๋นครูเกษียณเปิ้นซ้ำ สมองปัญญาก็อ่อน ด้วยสภาพร่างกายก็เยียะหยังก็ตึงบ่ได้ ก็มาจุมาหลอกเปิ้น อ้างว่าจากกรมอันนั้นกรมอันนี้อะ ปี้น้องต้านผู้ฟัง เฮาต้องติดต๋ามข่าวตวย ถ้าเฮาบ่ฮู้ความเคลื่อนไหว บ่ฮู้ว่าในสังคมชุมชนในยุคปัจจุบัน รอบบ้านผ่านเมืองเฮาเนี่ยมันมีเหตุก๋ารณ์หยังเกิดขึ้นพ่อง เฮาบ่ได้สนใจ๋ข่าว เมาก็ฟังเพลง เมาก็ดูละคร เฮาบ่ดูข่าว เฮาจะตกรอบ ตกรอบไป เพราะฉะนั้นถ้าคนเฮามีความเจื้อมั่นในตั๋วเก่า และก็มีความอดทนอดกลั้น อันใดตี้บ่ใจ้ของเฮาจะไปอยากได้ อันใดตี้มันจะได้มันตึงได้ ปี้น้องต้านผู้ฟัง ตี้มันบ่ได้มันตึงบ่ได้ มันบ่ใจ้ญาติกาปี้น้อง บ่ใจ้ป้อ บ่ใจ้แม่ บ่ใจ้ลูก บ่ใจ้หลาน มันจะเอาเงินมาหื้อเฮา มันเป๋นไปบ่ได้อะ มันจะต้องมีเล่ห์เหลี่ยมอันใดอันนึ่งตี้มาจุมาหลอกเฮา อย่าไปเจื้อเด็ดขาด แถมประก๋านนึ่ง มีความสนใจ๋ใฝ่ฮู้นะ มีความยินดีเมื่อหันคนอื่นมีความสุข อันเนี้ยเป๋นเรื่องตี้คนเฮาต้องนำปฏิบัติ อันนี้เปิ้นฮ้องว่าเป๋นคนตี้มีจิตใจ๋เอื้ออาทรเอื้ออารี มีจิตใจ๋เมตต๋าต่อคนคนอื่น ซึ่งเป๋นสัตว์โลก เป๋นผู้ประเสริฐเหมือนเฮาตังหลายนี่แหละ เฮาจะต้องมีความสนใจ๋ใฝ่ฮู้อะหยังต่างๆ เป๋นต้นว่าอย่างตี้อู้มาตะเกีย วัฒนธรรม ฮีตฮอยจารีตประเพณีอย่างเงี้ย แล้วก็มีความหันอกหันใจ๋ซึ่งกั๋นและกั๋น ในฐานะตี้เฮาเกิดมาเป๋นคนนะ ปี้น้องต้านผู้ฟัง ถ้าใผได้ดีก็ดีใจ๋ตวยเปิ้น ถ้าใผมีเคราะห์กรรมตกอับ เฮาก็ต้องสนับสนุนด้วยวิธีใดวิธีนึ่งอะ ปี้น้องต้านผู้ฟัง หื้อมีความหันอกหันใจ๋ซึ่งกั๋นและกั๋น บ่ถ้าจังกั๋น เพราะทุกคนอายุบ่เถิง 100 คนตี้เกิดมาร่วมโลก เป๋นคนอย่างเฮาตวยกั๋นเนี่ย คือเป๋นคนตี้มีบุญละ ตี้ได้มาเกิดเป๋นคน เพราะฉะนั้นก๋านจ้วยเหลือคนก็ได้บุญเหมือนกั๋น อันนี้ก็เอามาฝากไว้ แถมประก๋านนึ่ง มีความคิดริเริ่ม คนเฮาทุกคน ปี้น้องต้านผู้ฟัง เฮาจะต้องมีความคิดริเริ่ม นอกจากนี้ก็ต้องมีมารยาท มีความคิดริเริ่ม และก็มีมารยาท มีความเสียสละต๋ามสมควรตี้เฮาเสียสละได้ อันใดตี้มันจะทำหื้อสังคมชุมชนของเฮามีความเจริญรุ่งเรืองก้าวไปไก๋อะ ปี้น้องต้านผู้ฟัง โดยเฉพาะเรื่องของวัดบ้านโรงเรียนเนี่ย สามสถาบันเนี่ยเป๋นหลักแหละ ปี้น้องต้านผู้ฟัง ตี้ทำหื้อสังคมชุมชน บ่ว่าจะเป๋นท้องตี้ท้องถิ่นนั้นมีความมั่นคง ถ้าสามสถาบันหลักเนี่ยเชื่อมกั๋น และมีความสมัครสมานสามัคคีจ้วยเหลือกั๋นหลายๆ ด้าน บ่ว่าจะเป๋นด้านความกึ๊ด ด้านภูมิปัญญา อย่างหลายๆ อย่าง เนี่ย อันนี้ก็นำมาฝากไว้ ปี้น้องต้านผู้ฟัง วัดบ้านโฮงเฮียนนี่เฮาละตึงบ่ได้ คือเป๋นเสาเอกแหละ เป๋นเสาเอก มีวินัย และก็ตรงต่อเวลา นะ ตรงต่อเวลา มีเหตุและผล ฮับฟัง นะ ความสำคัญของคนอื่น เฮาจะต้องหื้อเกียรติซึ่งกั๋นและกั๋น ปี้น้องต้านผู้ฟัง เวลามีก๋านมีงานอะหยังก็หื้อตรงต่อเวลา แล้วจะต้องยอมฮับฟังความสำคัญของคนอื่น คือปัญหาคนอื่นน่ะ ความเป๋นอยู่ของคนอื่นน่ะ เฮาก็มีความหันอกหันใจ๋กั๋นน่ะ ปี้น้องต้านผู้ฟัง ในตี้สุดแต่ละคน แต่ละชุมชน มีคนอยู่ดีมีสุข เนี่ย ปี้น้องต้านผู้ฟัง มีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น ต่อไปในอนาคตก็จะมีก๋านพึ่งพาอาศัยซึ่งกั๋นและกั๋น เพราะมีความมีน้ำใจ๋นั่นเอง ธรรมะอันเป๋นหลักธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าหมายถึงหลักธรรม หรือว่าข้อธรรมะ ตี้เกี่ยวกับคนเฮาทุกคนน่ะ ปี้น้องต้านผู้ฟัง ก็คืออะหยัง พรหมวิหารสี่ พรหมวิหารสี่มีอะหยังพ่อง มีเมตตา กรุณา มุทิตา และอุเบกขา เมตตา มีความฮัก มีความปรารถนาดีกับคนอื่น กับทุกคน เนี่ย ถ้าใผมีเมตตาเนี่ย อยู่ดีเป๋นสุข อยู่ดีมีสุข ปี้น้องต้านผู้ฟัง มีความฮัก มีความปรารถนาดีต่อทุกคน ไปตี้ไหนใผก็บ่จัง ใผก็บ่จัง เพราะมีเมตตา อันตี้สอง กรุณา คือหื้อมีความปรารถนาดีต่อทุกคนนะ เฮาต้องมีความปรารถนาดีต่อทุกคน ก็คือบ่จุ บ่หลอกลวง บ่คดบ่โกงเปิ้นนะ อันไหนตี้บ่ดีก็บอกกล่าวกั๋น หื้อติเตียนกั๋นนะ ติเปื้อก่อเนาะ อันเนี้ยคือความปรารถนาดีซึ่งกั๋นและกั๋น ธรรมข้อนึ่ง มีความยินดี มีความยินดีซึ่งกั๋นและกั๋น ปี้น้องต้านผู้ฟัง บ่จงเกลียดจงชังกั๋น บ่แบ่งก๊กแบ่งเหล่านะ บ่เป๋นหมู่คนนั้น บ่เป๋นหมู่คนนี้ ทำตั๋วเป๋นก๋างไว้ ใผจะว่าเฮาจ้างเขาเต๊อะ ปี้น้องต้านฟัง บ่ต้องไปสนใจ๋ ถ้าตั๋วเฮาบ่ทำ ตั๋วเฮาบ่เป๋นอย่างเขาว่า ปี้น้องต้านผู้ฟัง ใผจะว่าอย่างใดก็แล้วแต่ คือยึดหลักธรรมะสี่ข้อเนี่ย กรุณา มุทิตา อุเบกขา กับเมตตาเนี่ย ปี้น้องต้านผู้ฟัง มุทิตามีความยินดี อุเบกขานี่ ความจริงอะ ความหมายของอุเบกขาเนี่ยมีนัก คือวางเฉยต่อสิ่งตี้บ่ดี ต่อสิ่งตี้ผิด อันนี้วางบ่ได้ ถ้าวางเฉยมีก๋านพังแน่ บ้านนั้นสังคมนั้นอยู่กั๋นบ่ม่วนแน่ เพราะมันทำบ่ถูก มันทำผิด บ่มีความยุติธรรม โดยเฉพาะก๋านเล่นพรรคเล่นพวกเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮามีอุเบกขาเนี่ย เฮาจะไปวางเฉยบ่ได้ เฮาต้องสั่งสอนเขา บอกหื้อเขา แนะนำเขา จะไปแบ่งพรรคแบ่งพวกเยียะหยัง เพราะว่าบ้านนี้แผ่นดินนี้มันบ่ใจ้ของใผสักคน อันใดก็บ่ใจ้ของใผสักคน ในตี้สุดแล้วทุกคนจะต้องต๋ายเหมือนจี้กุงอะ ปี้น้องต้านผู้ฟัง เหมือนจี้กุงแมงจอนอะหยังพวกเนี้ย ต๋ายหมด เกิดมากี่ร้อยกี่ปันตั๋วนะ แต่แมงมันเนี่ยออกมาก็ต๋าย ออกมาก็ต๋าย คนเฮาอย่างเดียวกั๋น ปี้น้องต้านผู้ฟัง จะไปแบ่งพรรคแบ่งพวกเยียะหยัง จะไปว่าหมู่คนนั้นคนนี้หยัง ในตี้สุดต๋ายเข้าไปเหี่ยวเผาตี้เดียวกั๋นหมด เพราะฉะนั้นเฮาจะต้องยึดเอาหลักธรรมะสี่ข้อนี้ หลักธรรมสี่ข้อนี้เป๋นรากฐานบนกฎของธรรมชาติ เป๋นหลักแห่งความเจริญตี้คนมนุษย์เฮาพึงนำปฏิบัติ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเป๋นหลักความจริง ตี้จะทำหื้อสังคม ตี้จะทำหื้อสังคมชุมชนหมู่บ้านอยู่เย็นเป๋นสุข โดยเฉพาะปี้น้องศรัทธาจาวพุทธเฮาตังหลาย จะต้องหันหน้ามาจ้วยกั๋นนะ ปี้น้องต้านผู้ฟัง ลดละ เลิก และพัฒนาตนเองนะ พัฒนาตนเอง ลดละเลิกความมักง่าย ความหันแก่ตั๋ว เฮาต้องมาร่วมกั๋นจ้วยกั๋นสร้าง สร้างอะหยัง สร้างจิตสำนึก สร้างจิตสำนึกหื้อกับตนเองเป๋นประก๋านแรก จากก๋านตี้ได้นั่งอู้กับต้านผู้ฮู้ ต้านได้กล่าวว่าคนเฮาตังหลายนั้นเป๋นส่วนนัก ชอบแสวงหาและก็ดิ้นรนแบบทางลัด หมายถึงอะหยัง เป๋นต้นว่าชอบลาภลอย เป๋นลาภตี้ได้มาแบบง่ายๆ บ่ต้องออกแฮง บ่ต้องเปิ้งปาอาศัยก๋ำลังของตนเอง แฮงของตนเอง ได้แก่ก๋านเซาะแสวงหาไสยศาสตร์สิ่งศักดิ์สิทธิ์ เปื้อหื้อเปิ้นเอามาจ้วยหื้อได้ลาภลอย ในก๋านเล่นก๋านพนันพ่อง เล่นหวยเล่นแชร์พ่อง เนี่ย ปี้น้องต้านผู้ฟัง เนี่ย มันเลยทำหื้อคนเฮาขาดความเพียรพยายาม ในก๋านแก้ปัญหานะ เพราะว่าไปหวังสิ่งศักดิ์สิทธิ์นักล้ำไป บางผู้บางต้านบ่เข้าใจ๋ ไปอธิษฐานกับพระพุทธรูปในวิหารในอุโบสถ โอ้ ถ้าเปิ้นอู้ได้นี่นะ ไปด่าหัว ไปด่ามึงอย่ามาง่าว ดีบ่ดีจะวัดหัวนะ แถมประก๋านนึ่ง เมื่อความเจริญเข้ามา หรือได้ในสิ่งที่สมใจ๋แล้วก็มักชอบลืม ปี้น้องต้านฟัง คนมนุษย์เนี่ยลืม เวลาไปบอกหื้อธรณีเจ้าตี้ก็ดี ไปบอกหื้อศาลเจ้าตี้ ศาลพระภูมิก็ดี ขอหื้อข้าได้อันนั้นอันนี้ พอได้แล้วลืม บ่แก้บน ต่อมาคนตี้เปิ้นมีความจ๋ำเป๋นแต๊ๆ ไปจุดธูปอธิษฐานขอนั่นขอนี่ ปรากฏว่าเจ้าตี้มันโดนจุมาหลายเตื้อ มันบ่เจื้อคน หนีไปเอี้ยวหายแซ็บ ไอ้หมอนั่นก็จุดธูปบ่ได้ ขอบ่ได้ บ่ได้สักอย่าง แล้วก็เลยทำหื้อคนคนนั้นน่ะเสื่อม บ่เจื้อถือหยังสักอย่าง เนี่ย ทำหื้อเฮาพัฒนาจิตใจ๋ตั๋วเก่า ปี้น้องต้านผู้ฟัง ในหลักธรรมกำสอนในตางพุทธศาสนานั้น ศาสนาพุทธของเฮาสอนหื้อคนเฮานั้นมีความเจื้อในสิ่งตี้ควรเจื้อ เวลาจะเยียะจะทำอะหยังก็ทำแต๊ๆ ก๋านตี้เฮาจะได้อะหยังมาเนี่ย มันต้องมีสติปัญญา ได้ด้วยน้ำพักน้ำแรงของเฮา ปี้น้องต้านผู้ฟัง เปิ้นก็เลยมีหลักธรรมในสี่ข้อตี้กล่าวมาแล้วนะ สอนหื้อคนเฮามีเมตตากรุณา จ้วยเหลือซึ่งกั๋นและกั๋น จุดเด่นของจาวพุทธก็คือในก๋านแก้ปัญหาความละ ความอยากอะหยังตังหลายแหล่เนี่ย ปี้น้องต้านผู้ฟัง หื้อมีความเมตต๋าต่อเปื้อนมนุษย์ตวยกั๋น มีความพร้อมตี้จะจ้วยเหลือคนอื่นตี้อยู่ในสังคมเดียวกั๋น บ่ทำหื้อตนเองและคนอื่นเดือดร้อน ภูมิปัญญาแบบพุทธคือต้องอาศัยประสบการณ์ ก๋านสัมผัส ก๋านกระทำด้วยตนเอง สติปัญญาตี้ปราศจากคตินะ อคตินะ ตั้งตนอยู่ในศีลธรรม มีความผาสุกจักเกิดขึ้นกับตนของเฮาทุกคนทุกท่าน อ้าว อู้มาเถิงตรงนี้ก่อน ปี้น้องต้านผู้ฟัง ดูเหมือนว่าฝนมันจะตกเนี่ย ก็จะขออนุญาต พักสักแป๊บนึ่ง โดยจะหื้อฟังเทปเก่า อันนี้เป๋นเทปเก่าเมื่อปี๋ 2562 แล้วเนาะ ปี้น้องต้านผู้ฟัง ต๋อนนี้เฮาปบปะอู้กั๋นมาได้ชั่วโมงป๋ายละ ช่วงนี้ก็เปิดเทปเก่าหื้อฟังสักแป๊บนึ่ง ก็เดี๋ยวก็มาปะกั๋นใหม่ เจิญฮับฟังครับ พระธรรมมาอู้เอย เล่าสู่กั๋นฟัง เพราะวันนี้บ่ได้นำเอาสิ่งตี้ไปทำมา มาอู้ ก็จะเอาหลักธรรมะมาอู้ เอาชนะคนอื่นกี่ร้อย กี่ปันครั้ง กี่ปันเตื้อ โบราณอาจ๋ารย์กล่าวไว้ว่าบ่ประเสริฐ เหมือนกับชนะตนเอง หลายคนหลงคิดผิด นึกว่าก๋านกระทำความชั่วทุกรูปแบบ ทำหื้อได้มาซึ่งแก้วแหวนเงินทอง หรือว่าร่ำรวย มีเงินมีทอง จากก๋านกระทำความชั่วนั้นๆ แล้วก็จักพบความสำเร็จ ถือว่าเป๋นชัยชนะ ครูบาอาจ๋ารย์เปิ้นบอกว่าคนเฮาเนี่ยคิดอย่างเนี้ยนัก กระทำความผิดก็นัก เพราะมันเป๋นความผิด ปี้น้องต้านฟัง สักวันนึ่งกรรม ความบ่ดีนั้นๆ จะมาตอบสนองเฮา ถ้าใผคิดอย่างว่า เพราะฉะนั้นเปิ้นเลยมีกำตี้เป๋นคติสอนใจ๋ เตือนใจ๋ ว่าก๋านตี้เฮาจะเอาชนะคนอื่นกี่ร้อยกี่ปันเตื้อ มันบ่ประเสริฐ บ่เหมือนกับเฮาเอาชนะตั๋วเก่า เอาชนะตั๋วเอง ก๋านตี้เฮาเอาชนะตั๋วเก่าได้เนี่ยประเสริฐตี้สุด ปี้น้องต้านผู้ฟัง เอาชนะสามประก๋าน เมื่อต้องก๋านเอาชนะความโลภ ต้องคิดเผื่อแผ่ประโยชน์ของตนหื้อแก่ผู้อื่น ยินดีในสิ่งตี้ตนเองมี พอใจ๋ในสิ่งตี้ตนเองได้มาโดยชอบ อย่าไปยินดีในสมบัติของผู้อื่นตี้เขาหวงแหน เมื่อต้องก๋านเอาชนะความโกรธ ต้องหมั่นเจริญเมตต๋า บ่โกรธ บ่พยาบาทอาฆาตจองเวรกับใผ ต้องก๋านเอาชนะความหลง ก็ต้องตั้งจิตตั้งใจ๋ปฏิบัติศีลภาวนา หรือทำจิตใจ๋ของตนเองหื้อมีสมาธิสติปัญญา บ่ก่อเวรหื้อกับตั๋วเอง บ่ก่อเวรก็คือบ่ก่อกรรมก่อเวรน่ะ หื้อกับตนเอง บ่ก่อกรรมก่อเวรหื้อกับคนอื่น เอาชนะตนเองคือเอาชนะใจ๋ตั๋วเก่า ปี้น้องต้านผู้ฟัง ใผทำอย่างนี้ได้ ครูบาอาจ๋ารย์เปิ้นบอกว่า อยู่ไหนก็เป๋นสุข ผู้อยู่ด้วยปัญญาต้านว่าเลิศ แสนประเสริฐ สุดดีบ่มีสอง ปราชญ์ต้านได้กล่าวจี๊ไว้จงไตร่ตรอง ให้ถูกต้องถี่ถ้วนกระบวนความ ผู้ใดไร้ปัญญาดูน่าเศร้า เพราะโง่เขลาบ่ป๊นหื้อคนหยาม ชั่วทวีดีลดไม่งดงาม จะหวังความสุขใจ๋ได้ตี้ใด อันนี้ก็เป๋นเรื่องตี้นำมาฝาก ก่อนตี้จะนำเอาสารธรรมหรือว่ากำค่าวมาเล่าสู่กั๋นฟัง ก็จะเอานิทานเรื่องนึ่งมาเล่าหื้อฟัง ขออนุญาตใส่น้ำเหียน้อยก่อน คนตี้มันบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง แม้นว่าจะได้อยู่ดีกิ๋นดี จะเลี้ยงมันดีสักขนาดไหน มันก็ตึงบ่ดี คนบ่ดีเนี่ย เฮาจะหื้อโอกาสมัน เฮาจะหื้อก๋านอนุเคราะห์อุปถัมภ์ส่งเสริมมันอย่างใดก็แล้ว มันก็ตึงบ่ดีอยู่นะ มันเป๋นคนบ่ดีอะ ปี้น้องต้านผู้ฟัง โอกาสตี้มันจะกลับตั๋วเนี่ยมันยาก เพราะมันเป๋นคนบ่ดีโดยสันดาน เรื่องเล่าเมินมาแล้ว มีลูกสาวเศรษฐีคนนึ่ง อายุได้ 16-17 ปี๋แล้ว ก่ำลังเป๋นสาว รูปร่างหน้าต๋าผิวพรรณดีน่าฮัก อยู่ในเมืองแห่งนึ่ง มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง หมู่ทหารเสนาอามาตย์ได้จับโจ๋รปล้นฆ่าคน เปิ้นฮ้องว่าโจ๋รคนเนี้ยเป๋นโจ๋รตี้ใจ๋ดำอำมหิต ปล้นฆ่าชิงทรัพย์เปิ้นแล้วยังปาดคอเปิ้นแถม เปิ้นฮ้องโจ๋ร 500 เหล่าเสนาทหารอามาตย์ปากั๋นยับเอาผู้ร้ายคนนี้เดินทางผ่าน จะเข้าเมืองผ่านบ้านของนางผู้นี้ ซึ่งเป๋นลูกของเศรษฐีคนนึ่ง ในขณะนั้นลูกสาวเศรษฐีซึ่งนั่งอยู่ระเบียงหน้าบ้าน วันๆ นี้บ่ได้ไปเอี่ยวไหนลูก เปิ้นเป๋นลูกคนรวยอะ อยู่ก้าบนบ้านนั้นน่ะ ถ้าใค่หันหยังก็มานั่งอยู่ระเบียงหน้าบ้านผ่อไปต๋ามถนนหนตาง ในขณะตี้เปิ้นคุมนักโทษจะเข้าไปในเมืองเพื่อไปถวายพระเจ้าแผ่นดิน ถวายพญาเจ้าเมืองหื้อตัดสิน ขณะนั้นลูกสาวของต้านเศรษฐีได้นั่งอยู่หน้าระเบียงหน้าบ้าน ได้หันจายผู้เป๋นนักโทษ โอ้ มีรูปร่างหน้าต๋าหล่อเหลา ทำหื้อนางเกิดความสิเน่หา เพราะบ่เกยหันหรอก บ่เกยหันป้อจาย บ่เกยหันคนหล่อ หน้าต๋าดี ผิวพรรณวรรณะเปล่งใส ทำหื้อนางเกิดความฮัก ปี้น้องต้านผู้ฟัง ถ้าได้ป้อจายคนเนี้ยมาเป๋นกู้สิเน่หา เถิงกับอดอาหาร บ่กิ๋นข้าว บ่กิ๋นน้ำ ตั้งแต่เวลานั้นเป๋นต้นมา ทำหลายวัน จ๋นผู้เป๋นป้อเป๋นแม่นี่เป๋นห่วง ถามว่าเป๋นจาใดลูกเถิงบ่กิ๋นข้าว บ่กิ๋นน้ำ ถามหลายเตื้อก็บ่บอก มีอยู่วันถ้วนสี่ถ้วนห้านี่ ก็จ๋ำเป๋นต้องบอกละ เพราะว่าป้อแม่ก็ม่วนอกบ่ม่วนใจ๋ เค้นถามเอาจ๋นได้ มีหยังหื้อบอกมา นางก็บอกหื้อผู้เป๋นป้อเป๋นแม่ว่า ถ้าบ่ได้จายตี้ตำรวจทหาร หรือว่าทหารเสนาอามาตย์ควบคุมเข้าไปในวังตะวันนั้นน่ะ ตี้เปิ้นฮ้องว่าโจ๋รรูปงามคนนั้น มาเป๋นสามี นางจะขอต๋ายดีกว่าไอ้ลูก โอ้ หันกั๋นกำเดียวบ่ได้ ปี้น้องต้านผู้ฟัง มีจิตแน่วแน่ตั้งมั่นจะเอามาเป๋นสามีหื้อได้ ฝ่ายเศรษฐีสองผัวเมีย ก็ว่ากล่าวตักเตื๋อนว่า ลูกเอ๋ย ลูกควรจะแต่งงานกับป้อจายตี้มีทรัพย์สมบัติ มีฐานะร่ำรวย มีเจื๊อจ้าดตระกูล สมกับฐานะของเฮา เพราะว่าเฮาเนี่ยเป๋นเศรษฐีในบ้านในเมืองเนี่ย แม้นแต่พญาเจ้าเมืองเปิ้นก็ยังเกรงอกเกรงใจ๋ เสนาอามาตย์ตังหลายเนี่ย เป๋นคนตี้เขาเคารพนับถือป้อตึงหมู่ตึงมวล ลูกควรจะแต่งงานกับคนตี้มีฐานะทัดเทียมกับเฮา จะไปเอาโจ๋รมาเป๋นสามีได้อย่างใด นางก็บ่ยอม ปี้น้องต้านผู้ฟัง ป้อแม่จะอู้สั่งสอนอย่างใด แนะอย่างใดมันตึงบ่ฟังอะ จะเอาไอ้ป้อจายตี้เป๋นโจ๋รเนี่ยหื้อได้ ถ้าบ่ได้ลูกจะขอลาต๋ายอย่างเดียว โอ้โห ผู้เป๋นป้อเป๋นแม่ก็เลยมาปรึกษาหารือกั๋น แล้วก็ตัดสินใจ๋เอาเงินหลายปันตำลึงอะ ปี้น้องต้านผู้ฟัง ไปหื้อเสนาอามาตย์ตังหลาย เพื่อขอไถ่เอาตั๋วโจ๋รจายคนนั้น มาเป๋นสามีของลูกตั๋วเก่า เมื่อเหล่าเสนาอามาตย์ตังหลายซึ่งมีความเคารพนับถือกั๋น หันว่าป้อเศรษฐีแจ้งความประสงค์อย่างอั้น พร้อมกับจะหื้อก๋านอบรมสั่งสอนจายโจ๋รคนนั้น และจะสร้างหื้อเขาเป๋นคนดีต่อไป ก็ยินยอมอะ ปี้น้องต้านผู้ฟัง ยินยอม เมื่อโจ๋รตี้ถูกจับกุมมานั้น ถูกต้านเศรษฐีไถ่ประกั๋นออกมาละ ก็แต่งงาน กับลูกสาวของต้านเศรษฐีน่ะ ได้อยู่กิ๋นมาอย่างมีความสุข ได้ประมาณสัก 2 ปี๋นั่น บ่มีลูกตวยกั๋น คนบ่ดี ปี้น้องต้านผู้ฟัง อุปนิสัยของมันเป๋นโจ๋รน่ะ ได้อยู่ดีกิ๋นดี มันก็เป๋นโจ๋รอยู่วันยังค่ำอะ เพราะพฤติกรรมของมันน่ะ มันเกยเป๋นโจ๋รไง จะเลี้ยงมันหื้อมีความสุขอย่างใดก็จ้างเต๊อะ มันก็ต้องปิ๊กไปเป๋นโจ๋รอย่างเก่า วันนึ่งได้ใจ๊กลอุบายหลอกภรรยาของตั๋วเก่า ว่าตนเองได้บนไว้ว่าเมื่อป๊นคุกจะแก้บน แกล้งนอนบ่สบาย ปี้น้องต้านผู้ฟัง นอนบ่สบาย แต่งบ่กิ๋นข้าวบ่กิ๋นน้ำได้ 2 วัน จะเข้าวันตี้ 3 เมียก็สงสัย ด้วยความตี้หลงฮัก เพราะว่าสามีของตั๋วเก่าเป๋นคนตี้มีหน้าต๋าผิวพรรณ รูปร่างลักษณะรูปหล่อ มีใผเต้า ผู้เป๋นสามีก็ได้เล่าหื้อศรีภรรยาฟังว่า เออ ก่อนตี้จะได้มาอยู่กิ๋นกับสูเนี่ยได้บนไว้เนาะ ได้บนไว้ ประเดี๋ยวเนี่ยจะต้องได้แก้บนอยู่ ฝ่ายผู้เป๋นเมียก็หลงเจื้อ เอาสามีว่าหมด ผู้เป๋นสามีก็บอกว่า เอาอี้ก็แล้วกั๋น ขอหื้อน้องเนี่ยแต่งตั๋วหื้อสวยงาม มีเครื่องประดับเพชรนิลจินดาอะหยังก็หื้อเอามาแต่ง ของตี้มีก้าตึงหมดอะ ตี้น้องมีอยู่เนี่ย หื้อเอามาประดับตั๋ว แล้วเอาจะปากั๋นขึ้นไปตี้บนเขาสูง ตี้ประหารนักโทษของบ้านของเมืองพุ้น เปื้อไปแก้บน ด้วยความฮัก ปี้น้องต้านผู้ฟัง นางก็เตรียมเนื้อเตรียมตั๋ว มีเครื่องครัวตี้เป๋นเพชรนิลจินดา มีของมีค่าตังหลาย เอามาประดับตั๋วหมดนึ่งอะ คือเป๋นตู้เคลื่อนที่ละ ตู้เงินตู้ทองเคลื่อนที่ เมื่อเตรียมตั๋วเรียบร้อยก็ปากั๋นเดินทาง ปากั๋นเดินทางขึ้นภูเขาสูง เปื้อจะไปแก้บน เดินขึ้นไป ขึ้นไปจ๋นปุ้นน่ะ เถิงหน้าผาสูง ว่าปี้น้องต้านผู้ฟัง จะต้องได้ไปเถิงตี้หน้าผา ตี้ประหารนักโทษเด็ดขาด ก็ต้องขออภัย มีเสียงแอคโคด้วย เมื่อปาขึ้นไปสูงขึ้น สูงขึ้น ซึ่งหน้าผานั้นสูง ปี้น้องต้านผู้ฟัง ชั้นล่างเป๋นเหวลึก เป๋นภูเขาตี้เปิ้นใจ๊สำหรับประหารนักโทษ นักโทษคนไหนมีความผิดเถิงต๋าย ก็จะต้องนำมาแล้วก็ผลักหื้อตกลงไปในเหวแห่งนี้ เมื่อคนตังสองเดินทางไปเถิงบนยอดเขา ผู้เป๋นสามีก็แจ้งหื้อผู้เป๋นภรรยาทราบว่า นี่ข้าลวงเจ้ามาฆ่า เปื้อจะเอาแก้วแหวนเงินทองเพชรนิลจินดาของเจ้า ตี้เจ้าพกติดเนื้อติดตั๋วประดับมานี่ จะต้องถอดหื้อข้าหมด แล้วก็จะผลักนางตกลงเหวอะ ปี้น้องต้านผู้ฟัง เมื่อนางได้ฟังก็ตกใจ๋ ด้วยความตี้หลงฮักสามีผู้เป๋นโจ๋รเนี่ยนักขนาด ฮักขนาดจ๋นสุดหัวใจ๋ โอ้ บ่กึ๊ดว่ามันจะเป๋นอย่างอี้ ทั้งๆ ตี้สมบัติพัสถานตังหลายตี้มีอยู่ในบ้านในจอง ป้อแม่ก็มีลูกคนเดียวก้าตั๋วเก่า ถ้าตั๋วเก่าต๋าย ของตังหลายเหล่านี้ก็เป๋นของสามี หรือว่าอยู่ตวยกั๋นไปจะกิ๋นหยังจะเอาหยัง ก็สามารถเอาได้ทุกอย่าง เพราะผัวกับเมียเป๋นคนคนเดียวกั๋น แต่อันนี้กึ๊ดจะเอากำเดียว จะโลภเอาเพชรนิลจินดาตี้เป๋นสมบัติของตนเองตี้ป้อแม่มอบหื้อ เอ๊ะ จะทำอย่างใด นางก็ได้ก้าฮ้องร่ำไห้ ต๋อนนี้ นั่งไห้อย่างเดียว อร้องบ่หื้อผู้เป๋นสามีฆ่าตั๋วเอง แก้วแหวนเงินคำสมบัติพัสถาน ตึงตี้เอาติดตั๋วมา ตึงตี้มีอยู่ในบ้าน พร้อมตี้จะมอบหื้อสามีหมด แต่ขอหื้อสามีไว้จีวิต ผู้เป๋นสามีซึ่งเป๋นโจ๋รมาก่อนน่ะ ปี้น้องต้านผู้ฟัง มันตึงบ่ยอมฟัง ตึงบ่ยอม อย่างใดอย่างใดมันจะต้องฆ่านางหื้อต๋าย แล้วเอาสมบัติของนางตึงหมด พร้อมกับปิ๊กไปเอาตี้บ้านโดยแถม ดู คนบ่ดีอะ เนี่ย อย่างใดมันตึงบ่ดี ปี้น้องต้านผู้ฟัง ตึงขู่ ตึงสะปะ ทำร้ายร่างก๋าย ลงไม้ลงมือตุ๊บตี๋นาง เมื่อขออย่างใดอย่างใดก็ตึงบ่ได้ ก็กึ๊ดหากลอุบาย กึ๊ดหากลอุบายด้วยสติปัญญานางก็แกล้งกล่าวความหลังตี้ได้อยู่กิ๋นกั๋นมา น้องเนี่ยฮักตี้ บ่มีอะหยังเต้า เอาละ ไหนๆ วันนี้ไหนๆ ก็ตึงจะต๋ายละ ก็ขอดูหน้าสามีหื้อเต็มต๋า พร้อมกับไหว้ลา ฮ่ำอยู่หั้นน่ะ เพราะว่าตนเองได้หลงฮักเปิ้นหรอก เปิ้นว่าเป๋นโจ๋ร เป๋นโจ๋ร ข้าก็บ่กึ๊ดว่าสูจะเป๋นโจ๋ร ด้วยความตี้ข้าเนี่ยฮักตั๋วเต็มร้อยเนาะ หัวใจ๋ตึงสี่ห้องมอบหื้อสูหมด บ่กึ๊ดว่าสูจะเป๋นคนอย่างอี้นะ ฝ่ายสามีผู้เป๋นโจ๋รก็ต๋ายใจ๋ละ ปี้น้องต้านผู้ฟัง อนุญาตหื้อนางขอ นางก็แต่งทำประทักษิณ เดินเตียวแวดสามี สามรอบสี่รอบ พร้อมกับร้องไห้รำพึงรำพันกอดสามี ตึงตังหน้าตังหลัง กระเดื่อก็ไปกอดตังหน้า กระเดื่อก็มากอดตังหลัง พอได้จังหวะ ปี้น้องต้านผู้ฟัง นางก็ผลักสามีโจ๋รตกลงเหว สมน้ำหน้า ฝ่ายสามีโจ๋รเมื่อตกลงเหว ร่างก็กระทบกับหินผา จั๊นน้อยจั๊นใหญ่ ต๋ายสนิท ปี้น้องต้านผู้ฟัง มีสติปัญญาเกิด สามารถแก้ไขปัญหาได้ คนเฮาจะต้องมีสติ ถ้าใผบ่มีสติ ปัญญาก็บ่มี ถ้าเฮามีสติกระเดื่อมันก็มีปัญญา บ่มีอะหยังตี้คนเฮาจะแก้ไขบ่ได้ ครูบาอาจ๋ารย์เปิ้นบอก ถ้าเฮาใจ๊สติปัญญาของตั๋วเก่าหื้อตั้งมั่น ปี้น้องต้านผู้ฟัง แล้วเฮากึ๊ดว่าบ่มีใผตี้จะมาจ้วยเฮา เฮาจะต้องจ้วยเหลือตั๋วเก่าหื้อเถิงตี้สุด แล้วเถิงจะขอหื้อคนอื่นมาจ้วยเหลือเฮา คนเฮาเหมือนไก่ มันต้องค่อยเข้าหาตั๋วมันติ๊กๆ นิทานเรื่องนี้ก็สอนหื้อฮู้ว่าถ้าไว้ใจ๋ทางวางใจ๋คนจะจ๋นใจ๋เอง ผู้ร้ายอย่างตี้ป้อหลวงเกยอู้หื้อฟังว่าหน้าต๋ามันดี รูปหล่อ ผู้ร้ายบางคนนี่มีเป๋นคณะ ปี้น้องต้านฟัง มีเป๋นกลุ่ม ขี่รถใหม่ๆ ไอ้ขี่รถขี่เมี่ยงมาขลักขลัก เซาะหาของเก่าพ่อง ไปเซาะตัดต้นไม้พ่อง ขนนั่นขนนี่ไปฮับจ้างพ่อง อันนั้นเปิ้นเป๋นคนดี บ่ใจ้ผู้ร้าย ไอ้ผู้ร้ายแต๊ๆ นี่แต่งตั๋วมาไทย ขี่รถเข้าบ้านทั้ง อีแม่ อีแม่ อีปี้เปิ้นบอกหื้อมาเอาทีวีเก่าอะ น่าจะเอาไปเปลี่ยนทีวีใหม่หื้อ ทีวีหั้นตั๋วก็เถิง 24 นิ้วหั้นละ ซื้อมาเมื่อปี๋แล้ว อั้นกาแม่เนาะ ฮ้องเปิ้นต๋ามข้างต๋ามฮิมมาจ้วยกั๋นหามใส่รถ อีน้อยมันจะเปลี่ยนเครื่องใหม่ไว้ แต่งตั๋วเป๋น ใส่เสื้อแขนยาว แต่งตั๋วใส่เนคไท ขี่รถใหม่เซ้ง อ้างว่ามาเอาทีวีไปเปลี่ยนใหม่ แม่อุ๊ยนั่งถ้าวันค่ำ พอตกค่ำมาลูกสาวทำงานปิ๊กมาบ้าน เฮ้อ อีแม่ ใผเอาทีวีเฮาไปไหนอะ เอา ก็มึงใจ๊ใผมาเอาไปเปลี่ยนแต่เจ๊าอะ ว่าจะไปเปลี่ยนเครื่องใหม่มาให้ลูก โอ้ เจ้าบ่ได้ใจ๊ใผลูก เออ เป๋นว่าอีแม่จ้วยเปิ้นยกทีวีขึ้นรถไปหายแซบ คนบ้าอย่าถือ คนดื้ออย่าสอน คนจรอย่าคบ คนประจบอย่ารัก คนทักอย่านิ่ง คนจริงอย่าหน่าย คนอายอย่าล้อ ค คนง้ออย่าโกรธ คนโสดอย่าใก้ คนต๋ายอย่ากั๋ว คนชั่วอย่าเชียร์ คนเสียอย่าซ้ำ อย่าไปซ้ำ มันบ่ดี คนเฮาต้องหื้อโอกาสกั๋น ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนเหมือนกั๋นนะ ถ้าเฮาบ่หื้อโอกาสกั๋น แล้วใผจะมาหื้อโอกาสเฮา ความผิดพลาดย่อมมีเกิดขึ้นเป๋นธรรมดา ความตุ๊กข์ย่อมเกิดขึ้นเป๋นธรรมดา ความสุขก็ย่อมเกิดขึ้นเป๋นธรรมดา เพราะว่าคนเฮานั้นจะต้องมีตึงตุ๊กข์ตึงสุข ก่อนจะมีสุขก็ต้องมีตุ๊กข์ เดี๋ยวก่อน อันนี้เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก่อนจะไปเถิงสารธรรม ร้อยอันปันเรื่อง ก็จะเอาเพลงต๋ามกำขอมาหื้อปี้น้องต้านผู้ฟังฟังสักเพลงนึ่ง หรือว่าสองเพลง แต่วานี้ฟังเพลงของป้อบุญศรีรัตนัง เอา มีคนชอบ เมื่อคืนยังปิ๊กโทรมาถาม ใค่ฟังอะ ป้อหลวง ใค่ฟังเพลงหยังอีแม่ ใค่ฟังเพลงปี้หนานจ๋ำในลูก เอ๊ะ บ่เกยได้ยินสักเตื้อเพลงปี้หนานจ๋ำนี่ แต่มาเปิดซ้อหาตะกี้นี่ มันจะอยู่ตวยกั๋นตึงเพลงจุ๊อ้ายขายควายเนาะ กับปี้หนานจ๋ำนี่น่าจะเป๋นเพลงเดียวกั๋น ก็ป้อหลวงก็บ่เกยฟังสักเตื้อ ก็เจิญปี้น้องต้านผู้ฟังลองฮับฟังผ่อ เจิญครับ บ่าวเคิร์น จุ๊อ้ายขายควาย ปี้หนานจ๋ำ เอา ฟังละอิด ปี้น้องต้านผู้ฟัง บ่ลึกตึกตัก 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 ขนาดป้อหลวงฟังนี่ อิดละ ก็เอาไว้โอกาสต่อไปก็แล้วกั๋น ก็เดี๋ยวอี่แม่จะมาแก๊นเข้ากับเพลง เพลงเนี้ย มันเป๋นบ่ลึกตึกตัก บ่ลึกตึกตัก มีจังหวะจังเวเนาะ ขอเชิญร่วมทำบุญงานประเพณีส่งน้ำพระธาตุ พิธีทอดผ้าป่า ลองเนาะ อ้าว โอ้โห อู้นี่หักไม้ตวยปอบ่ตัน หน้าเปิ้นเถิงบอกว่า เอาโหดต่อ ต่อตวง อะหยังดีๆ ตี้เป๋นความลับ อันนั้นไปอู้หื้อเปิ้นฟังหมดอะ นะ ถ้าบ่ได้กิ๋นเหล้าลงไปสักหน้อยอะ แล้วกำเดียวคนอื่นเอาไปแป๋ มือตี้สาม ตี้สี่ ตี้ห้า เอาไปแป๋ ทำหื้อเสียคนได้ง่าย นึ่ง ถ้าเอาแก่ตั๋วแก่ต๋นมา สติปัญญานี่เสื่อมนะ เสื่อม ความจ๋ำก็เสื่อม สุขภาพร่างก๋าย แตนตี้เฮาจะมีอายุ 99 ปี๋เนาะ มันหายไปปี๋ เหลือ 98 เพราะว่ากิ๋นเหล้านักล้ำไป แตนตี้จะบ่าแข็งแฮงตั้ง เยียะก๋านนี่ โอ้ ใผตึงสู้บ่ได้อะ เพราะอายุเฮายังหนุ่มเน่าอยู่ แต่เฮาไปกิ๋นเหล้านักล้ำไปจ๋นติดเป๋นโรคสุราเรื้อรัง เยียะก๋านนี่ โอ้ ตี๋นมือปอบ่ต้วง เพราะอะหยัง สติปัญญา เส้นเลือดเส้นเอ็น ความรวดเร็ว ความกระฉับกระเฉงในตั๋วนี่หายไปหมด หายไปหมด เพราะฤทธิ์สุราน้ำเหล้า กิ๋นดีก็ดี กิ๋นฮ้ายก็ฮ้าย นี่ก็เป๋นเรื่องตี้นำมาเล่าสู่กั๋นฟัง เลิกเหล้าเหียเต๊อะ โสตุจันนา อาวอาต้านใต้ ออกตกเหนือใต้ ผมขอไหว้สา เขียนสารข้าวจ๊อย เป๋นถ้อยกำจ๋า โต้ษของสุราเมรัยน้ำเหล้า มีหกประก๋าน พระพุทธเจ้าเตสนาว่าไว้ นึ่ง เสียเข้าของเงินทองจ่ายใจ๊ หื้อเป๋นก้าเหล้าสุรา ข้อสอง โกธะ โทสะ โมหา เกิดวิวาทาตบตี๋เปื้อนบ้าน ข้อสาม โรคาเปียธิหลายด้าน ก๋ำลังต้านทานหลั่นลด ข้อสี่ เสื่อมเสียจื้อเสียงและเกียรติยศ ใผบ่เจื้อหน้าคนเมา ข้อตี้ห้า นั่งโศกต้องหมองเหงา มีญาติขี้เมา อับอายขายหน้า ข้อตี้หก ผญาปัญญาแก่กล้า ถูกตัดห่านลงต่ำก้อย ถัดมาแถมหนอ คุณหมอใหญ่น้อย เปิ้นจ๋ากล่าวถ้อยจี๊แจ๋ง เหล้ากัดกระเพาะ กางกับตับแข็ง พ่องก็ลงแดง บ่าแฮงเหลือน้อย พ่องติดเรื้อรัง มือสั่นต้อยๆ ผอมแห้งเอ็นแมน กระดูกซ้อง พ่องซื้อเหล้ามา เอาหมาเป๋นน้อง เลียปากอยู่ข้างฮิมก๋อง พ่องก็เมาแล้วยุบไปไหนบ่ถอง เปื้อนฝูงจาวจอง เล่ากั๋นไขว้บ้าน พ่องเมาแล้วจ๋าวาตาหยาบก้าน ด่าสงฆ์องค์เณรตุ๊พระ พ่องเมาแล้วมาโกรธกิ้วโกธะ ตบตี๋ลูกเต้าเมียแป๋ง พ่องเมาขับรถ คุณหมอแถลง ได้แซ้มตุงแดง ปี้น้องนั่งไห้ พ่องเมาแล้วหลง จ๋ำบ้านบ่ได้ ขึ้นเฮือนผิดไปก็นัก พ่องเมาแล้วเหงา ซบเซานั่งพัก พ่องเมาแล้วเพ้ออู้จ๋าเหลวไหล พ่องตกคันได พ่องตกเล้าเข้า พ่องเมาแล้วอวดลวกว่าสุราเหล้าเป๋นวิตามินยอดม้อน พ่องเมาเสียก๋านวงวานเดือดร้อน ย้อนกิ๋นแต่เหล้าเมรัย พ่องเมาแล้วฟุ้ง บุบหม้อบุบไห ประตู๋เฮือนไฟ บุบแผวขาตู้ ฟังหมอเปิ้นจ๋าวาตาเล่าอู้ โต้ษของสุราปี้น้อง ด้วยความเมตต๋าจึงมาขอร้อง เป๋นสารข้าวซ้อยกำเมือง เจื้อตุ๊เจื้อพระ ห่มตุ้มผ้าเหลือง ก้านกุ้งรุ่งเรือง หื้อเลิกกิ๋นเหล้า อาวอาตังหลาย ญิงจายหนุ่มเฒ่า ขอไขวาตา กล่าวจี๊โต้ษของสุราเต้านี้ เต้าอี้แลนายเหย ก็หลากหลายความคิด ปี้น้องต้านผู้ฟังก็เขียนมาได้เนาะ อาจจะเหมือนกั๋นก็บ่เป๋นหยัง นะ มันเป๋นหยัง เพราะเฮาบ่ได้ขึ้น หรือว่าบ่ได้สงวนลิขสิทธิ์ ต้านก็สามารถเขียนมาได้เป๋นคู่เป๋นกีม ต้านตี้ฮู้แล้วก็จะได้ฮู้เพิ่ม อันใดตี้เฮาบ่ฮู้ เฮาก็จะได้ฮู้ อันใดตี้เฮาฮู้แล้ว มันก็จะเพิ่มเข้ามาแถม อย่างนี้เป๋นต้น ขณะนี้ปี้น้องต้านผู้ฟังก่ำลังฮับฟังรายก๋านสาระสะปะน้อยอันปันเรื่อง โดยเกล้ากระผมป้อหลวงสว่างธาตุอินจันทร์ ป้อหลวงบ้านบ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ ศูนย์เรียนรู้ชุมชนโครงก๋านเนื่องมาจากพระราชดำริ หมู่บ้านเฉลิมพระเกียรติ กองทุนแม่กองแผ่นดิน บ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ มาอู้จ๋ากับปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสะปะ มาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน จากต้านผู้ฮู้ตังหลายตี้จัดรายก๋านตางสถานีวิทยุของวัดฝายหิน ก็จะขอแจ้งประชาสัมพันธ์สำหรับต้านตี้เขียนค่าวห้ามส่งมาหื้อป้อหลวง ค่าวของต้านจะต้องเต็มสามหน้าแผ่นกระดาษ A4 หรือกระดาษฟูจิแก๊ป มีความยาวสามหน้ากระดาษ มันเข้าท่าเข้าที ต้านก็จะได้ฮับวิทยุทรานซิสเตอร์นึ่งเครื่อง ถ่านสามก้อน วิทยุเครื่องใหญ่ บ่ใจ้เครื่องน้อยเนาะ แล้วเฮาจะหื้อต้านไปฮับรางวัลในวันประกวดค่าวฮ่ำ ถ้าของมา เจ้าของรางวัลมาพร้อมแล้ว วางอยู่ตรงหน้าป้อหลวงเสร็จเรียบร้อย ป้อหลวงจะประกาศละ จะลงแผ่นสปอต หื้อดังสนั่นไปทั่วทุกพื้นที่ จุเปิ้นสิบหาย อันใดบ่คั้ง กำบาปกล้าตวยตัน สุรายาพิษนี้ก็เหมือนกั๋น ก่อความรำคาญ เดือดฮ้อนจาวบ้าน เอี่ยวบุบเอี่ยวตี๋ บ่ดีเสี้ยงต้าน ดวงศีลดวงธรรมบอกไว้ ต้นเหตุของมันเป๋นอย่างนี้ไส้ หมู่เฮาบ่ได้สุขบาน หมู่ชอบเล่นจู๊นี้ก็เหมือนกั๋น ต้นงิ้วหนามดำ หนีตึงบ่ป๊น หมู่หมาปากกอง มันไล่ขบก้น หล่นขึ้นบนต้นงิ้ว หมู่ก๋าปากตอง มันซ้ำมาลิ้ว สับลากติ้วตังบน เลือดเยาะเลือดย้อย อาบลงยังต๋น ต้นงิ้วหนามคม งอขึ้นตังปิ้น หื้อมีกำตี๋จะไปใจ๋หิ้น ก่อความวุ่นวายสะต๊อน อวดฮู้เป๋นหัว จาวบ้านเดือดร้อน บ่เป๋นกลุ่มก้อนกั๋นไป แตกเป๋นเหล่าก๊ก บ่สบายใจ๋ กึ๊ดสังอันใด มีก้าจะยุ่ง ขอสร้างความสุข ปอหื้อมันกุ้ม จีวิตใผมันเต้านั้น บ่เมินก็ต๋าย มีใผป้องนั้น อยู่ก้ำโลกหล้าเมืองคน หื้อฮักกั๋นไว้ เมื่อเฮายังต๋น อย่าไปยุยง จ๋าขวัญเล่าหน้า เกิดมาร่วมกั๋นในของแหล่งหล้า ตานฮอมกั๋นมาตี้วัด ได้โขดหื้อกั๋น บ่ว่าน้อยนัก ควรยกโต้ษหื้อกั๋นไป อารมณ์คนนั้นบ่ว่าใผๆ บางทีว่าไปบ่กึ๊ดถี่ถ้วน จะไปถือกั๋น กึ๊ดไปกว้างๆ บ่เป๋นประโยชนะ หื้อฮักแปงกั๋น จักได้เปิ้งปะ ยามเมื่อได้เมื่อยไข้ต๋ายนอน ก็เปิ้งปี้น้องจาวบ้านตังผอง จ้วยกั๋นไปฮอม ถวายตานไปหื้อ กั๋นเขาว่าหยัง หื้อดักจื้อกื้อ อย่าถืออย่าตือทิ้งละ คนมีความอด ย่อมได้เป๋นพระต๋นแก่นกล้าบุญเรือง 9 อด 10 เยื้อน นั่งแต้นคำเหลือง กำโบราณเมืองว่าไว้เน่อเจ้า ต่อนี้ไปแถม ผัวเมียกู้เฝ้า จ๋ากำนักเบาจ่มฟ้อง หื้อมีขันตี ก็ผ่านไปพี่น้องต้านผู้ฟัง เป๋นเทปเก่า ก็มาเปิดหื้อฟัง หันว่ามันมีสาระดีก็ปอฟังฮู้เรื่อง เลยเอามาเปิดหื้อพี่น้องต้านผู้ฟังได้ฮับฟังกั๋น ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะน้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านธรรมหลายสถานี โดยเฉพาะสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุตี้เอ่ยนามมาแล้ว ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายของทูนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปะปบปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็แถมสี่ห้าสถานีตี้กล่าวมาแล้ว ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋าน สมุห์ วิศวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานี ตี้ได้จัดสรรปั๋นเวลาหื้อมาปบปะกับปี้น้องต้านผู้ฟัง ก็มีเวลาภาคก๋างคืน หื้อแถมคืนละ 1 ชั่วโมง 2 ชั่วโมง ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันจั๋นทร์ ตั้งแต่ 4 ทุ่มเถิง 5 ทุ่ม ก็มาปะปบกั๋นตี้สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ นอกจากนั้นเป๋นประจ๋ำทุกคืนวันพฤหัส ตั้งแต่ 3 ทุ่มเถิง 5 ทุ่ม ก็ปะปบกั๋นตี้สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็เป๋นประจ๋ำทุกวันศุกร์ ปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม มาปะกั๋นทุก ตางรายก๋านวิทยุแห่งเนี้ย ปี้น้องต้านผู้ฟัง แล้วก็วันเสาร์ วันเสาร์นี้ก็ปกติ 4 โมงเถิง 6 โมงมะแลง สำหรับวันติ๊ดเนี่ยเป๋นกรณีพิเศษหน้อย ตึงสองรอบ ตึงภาคบ่ายแล้วก็ต๋อนค่ำ 5 โมงเถิง 6 โมง ก็จะมาปบปะปี้น้องต้านผู้ฟัง ถ้าบ่จ๋ำเป๋นก็จะบ่ขาด ก็ต้องขอสุมาปี้น้องต้านผู้ฟัง ตะเกียเทปเก่าหื้อฟัง เนื่องจากว่ามีภารกิจน้อยนึ่ง ปี้น้องต้านผู้ฟัง แต่ก็บ่ได้ไปไหน นั่งอยู่ในห้องเนี่ย ต๋อนนี้ฝนตกละ ปี้น้องต้านผู้ฟัง โอ้ ฮู้สึกว่ามันตกนักนักแก่เนาะ แต่ฟ้าบ่ฮ้อง ตางไหนตกพ่อง ต้านใดตี้มีความสนใจ๋จะสนทนาร่วมกั๋นในรายก๋านวิทยุ ต้านก็สามารถโทรมาได้ ถ้าโทรมาออกปู้น ออกวิทยุปู้น ตี้หมายเลข 053110638 053110638 แต่ถ้าบ่ใจ้เวลาจัดรายก๋าน ปี้น้องต้านผู้ฟังบ่ต้องโทรมา เพราะมันจะเข้าแฟกซ์ มันบ่มีใผฮับ สำหรับมือถือของป้อหลวงนั้นมันเป๋นไลน์ ปี้น้องต้านผู้ฟังก็ไปแอดไลน์เน่อ 0817065056 ก็ใจ๊มาเป๋น 30-40 ปี๋ละ เบอร์เนี้ย 0817065056 เนี่ย ปี้น้องต้านผู้ฟัง เข้าไปแอดไลน์ ก็สั่งมาตางไลน์ได้ แล้วกดไลน์ละไว้ บางทีป้อหลวงติดภารกิจ มีภารกิจ เวลามันมี แต่มันบ่ว่าง ก็ต้องขอสุมาอภัยตวย ถ้าเวลาว่างก็จะเปิดอ่านผ่อปี้น้องต้านผู้ฟัง ก็มีหยังจะหื้อฮับใจ๊ก็เจิญได้ เจิญติดต่อได้เน่อ ปี้น้องต้านผู้ฟัง ด้วยความเต๋มใจ๋ บุญเป๋นเงาเฝ้าติดต๋าม บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคีปลอดจากโรคภัย เกิดในตี้ดีนั้นดีแน่ เกิดในตี้แย่ก็ดีได้ เกิดในตี้ดีแล้วแย่มีถมไป เกิดตี้ไหนๆ ก็ดีได้ ถ้าใฝ่ดี คติกำสอนของครูบาอาจ๋ารย์ต้านเกยกล่าวไว้ว่า อย่าหูเบา อย่าเอาแต่ใจ๋ อย่าแก้ไขแต่คนอื่น อย่าฝืนกฎธรรมชาติ อย่าประมาทในชีวิต และอย่ายึดติดกับสิ่งตี้บ่ใจ้ของเฮา ปี้น้องต้านฟัง อันนี้เป๋นกำสอนของครูบาอาจ๋ารย์เปิ้น จะไปหูเบา ใผอู้หยังมา หื้อฟังหูไว้หู จะไปนับได้นับเจื้อ หลายคนหูเบาไปเจื้อเปิ้นน่ะ ปี้น้องต้านผู้ฟัง อยู่บ่ได้แต๊ๆ เปิ้นมาดูดเอาสตางค์ไปหมด ถ้าเฮาบ่ฮู้จักหน้าผากแลนต๋า ปี้น้องต้านฟัง บ่ฮู้จักบ้านจักจอง บ่คบหากั๋นมาก่อน จะไปเจื้อ จะไปหลงเจื้อใผสักคน หื้อเป๋นตั๋วของตั๋วเก่า หื้อทำใจ๋หนักแน่นอยู่ตลอดเวลา แล้วก็ควรมีก๋านพัฒนาตนเองนะ จะไปผ่อก้าคนอื่น พัฒนาอย่างใดก็คือมีก๋านตื่นตั๋ว ฟังข่าวก๋านบ้านก๋านเมืองอยู่ตลอดเวลา ว่ามันมีข่าวคราวอะหยังเกิดขึ้น อะหยังตี้ไหนตี้ไหน เฮาจะได้ฮู้ ปี้น้องต้านผู้ฟัง เมื่อเฮาฮู้แล้ว มันจะฝังแน่นอยู่ในจิตในใจ๋เฮา ถ้าใผจะมาจุมาหลอกเฮาบ่ได้ เพราะเฮามีประสบก๋ารณ์จากก๋านฟังข่าว แถมประก๋านนึ่ง จะไปฝืนกฎธรรมชาติ กฎธรรมชาตินี่มีหยังพ่อง ปี้น้องต้านผู้ฟัง ก็คือสิ่งแวดล้อมในสังคมชุมชนเฮาไง เปิ้นทำอย่างใดก็ทำไป ปี้น้องต้านผู้ฟังจะไปฝืนเปิ้น อยู่บ้านไหนหื้อใฝ่บ้านหั้นนะ เข้าเมืองต๋าเหลียวก็หื้อเหลียวต๋าตวยนะ จะไปอวดโลกอวดฮู้เหลือเปิ้น หื้อฟังเปิ้นไว้ก่อนนะ ปี้น้องต้านผู้ฟัง แล้วสิ่งไหนถ้าบ่ถูก เฮาก้อยมาคิดแก้ไข แล้วก้อยอู้ก้อยจ๋ากั๋นทีหลัง อย่าประมาทในชีวิต ชีวิตคนเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง มันสั้นนัก มันสั้น เพราะฉะนั้นเฮาอย่าประมาทในชีวิต ว่ากูยังหนุ่มน้อยอยู่บ่ต๋ายเตื้อ กูยังอายุมอกอี้ยังจะอยู่ไปถาเมิน จะไปละ สิ่งตี้เฮาตังหลายจะต้องปฏิบัติ ก็คือก๋านน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาปฏิบัติคู่กับชีวิตประจ๋ำวัน เฮาจะเอาธรรมะมาจากไหน ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ไปเฮียนฮู้ บ่เข้าวัด บ่เข้าวา ตี้จริงอะ ธรรมะมันก็บ่ได้อยู่ตี้วัดหรอก แต่ถ้าเฮาไปอะ ปี้น้องต้านผู้ฟัง เฮาจะมีประสบก๋ารณ์ เมื่อเฮาได้ไปทำบุญ เฮาจะมีประสบก๋ารณ์จากก๋านทำบุญนั้น ก๋านทำบุญทุกครั้งเนี่ย มันจะมาตี้ใจ๋ก่อน จะทำหื้อเฮาม่วนอกม่วนใจ๋ หลับบ่ฝันฮ้าย วิตกกังวลก็หายไปหมด อันเนี้ยเป๋นสิ่งตี้เฮาพึงกระทำ ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นจาวพุทธ สิ่งตี้เฮาจะต้องยึดถือคือวัดบ้านโฮงเฮียน วัดเป๋นหัวใจ๋ของสังคมชุมชน ปี้น้องต้านผู้ฟัง บ่ว่าวัดตี้ไหน เป๋นหัวใจ๋ของสังคม โดยหลักกำสอนในตางพระพุทธศาสนานั้น ทั่วโลก ปี้น้องต้านผู้ฟัง ทั่วโลกเลย ตี้เปิ้นยอมฮับ ว่าธรรมะเป๋นกำสั่งสอนของพระสัมมาสัมพุทธเจ้านั้น มันดี แล้วมันทำหื้อคนฮักกั๋น ความสมัครสมานสามัคคีอะหยังตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง ความเอื้ออาทร ความเป๋นคนมีน้ำใจ๋เนี่ย เกิดขึ้นจากจิตใจ๋ของคนตี้มีศีลมีธรรม คนตี้เป๋นอันธพาลกระด้างกระเดื่อง เป๋นนักเลงหัวไม้ เป๋นคนหัวหมอ เป๋นคนขี้ว่าหื้อเปิ้น เป๋นคนตี้ถือตั๋วแน่นะ ตี้แย่ๆ มันผ่อหมานของตั๋วเก่ามัน ผ่อกับเปิ้น คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เป๋นคนตี้แล้งน้ำใจ๋ และในจิตใจ๋มีศีลมีธรรม บ่เข้าวัดบ่เข้าวา อันเนี้ยเจื้อบ่ได้ ฟังก็บ่ได้ ต้องดูพฤติกรรมของคน ก๋านตี้เฮาอยากจะฮู้จักใผ เฮาใค่ฮู้จักพฤติกรรมของใผ ก็ต้องผ่อกั๋นไปเมินๆ ปี้น้องต้านผู้ฟัง กำเดียวมันตึงฮู้ กำเดียวมันตึงหัน ถ้าเฮาหันว่า เอ๊ะ นี่มันบ่เข้าท่า นี่มันบ่ดี มันเป๋นคนประเภทอย่างใดกั๋นแน่ ปีกหัวออกมา จะบ่เข้าใก้ เหมือนกำโบราณตี้ว่า งูเห่าจักเข็บสัตว์ตั๋วมีพิษ ถ้าเฮาไปอยู่ใก้มันย่อมเป๋นอันตรายกับเฮา ปี้น้องต้านผู้ฟัง เหมือนกับงูเห่ากับจาวนา งูเห่าน้อย นอนตากน้ำค้างน้ำเหมย เพราะเหมยมันตก เหมยคาบมันตก มันหนาวมันเย็น ตั๋วมันกระด้าง มันบ่สามารถตี้เลื้อยไปไหนต่อได้แล้ว นอนขดอยู่ฮะ มีน้ำเหมย น้ำเหมยค้างถมตั๋วมันจ๋นหนาตึ๊กเลย จาวนาไปหันใส่เอ็นดู ก็เอามาใส่ในอุ้งมือแล้วอุ้มไว้ตี้หน้าอก เปื้อหื้องูได้ฮับความอบอุ่น พองูได้สติฟื้นขึ้นมา มีพละก๋ำลัง ซบหน้าอกจาวนา พิษมันลอดเข้าหัวใจ๋ พวกปี้น้องต้านผู้ฟัง ต๋าย นี่ เปิ้นฮ้องว่าจาวนากับงูเห่า ใผผู้ใดมีศีลเป๋นปิ่นแก้ว ประดับแล้วล้ำเลิศประเสริฐศรี ทั้งบุรุษทั่วถ้วนมวลสตรี ศีลบ่มีเสื่อมยศ และงดงาม ศีลเป๋นเดิมเสริมคุณบุญประกอบ บ่ชื่นชอบสูงส่งด้วยองค์สาม ก๋ายวาจ๋าพร้อมจิตจริตงาม บ่มีความโศกเศร้าทุกเจ๊าเย็น เมตต๋าเป๋นคุณธรรม ก๊ำจูนโลก หื้อส่วงโศกพบสุขไร้ทุกข์เข็ญ ความริษยาพาโลกหื้อลำเค็ญ ความร่มเย็นเป๋นสุขจักเกิดขึ้นด้วยเมตต๋า เพราะเมตต๋าค้ำจูนโลก ก๋ำจัดโศกส่วงตุ๊กข์เป๋นสุขี ทุกถ้วนหน้ามวลสัตว์สวัสดี นะ ปี้น้องต้านผู้ฟัง ถ้าจิตใจ๋เป๋นศีลเป๋นธรรม มีเมตต๋า มีความกรุณาปราณี ยึดหลักจริยธรรม คุณธรรมเนี่ย ปี้น้องต้านผู้ฟัง และในใจ๋เป๋นศีลเป๋นธรรม ศีลห้าข้อเนี่ย นึกเถิงบ่เกยขาด ถ้าท่องจ๋ำได้ซ้ำดี ปาณา อทินนา กาเม มุสา สุราเนี่ย ปี้น้องต้านผู้ฟัง จ๋ำไว้ในใจ๋ เป๋นคาถาป้องกั๋นภยันตรายตั๋วนั้นน่ะ ทำอะหยังก็บ่ผิดกฎหมาย อันนี้ก็เอามาฝากไว้ในวันนี้ ไร้เบียดเบียนเฆี่ยนตี๋ปราณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาดธรรม ขาดเมตตา ทั่วโลกจักพบแต่อันตราย ริษยาต๋าร้อนแน่นอนนัก โลกนี้จักไร้ค่าพาฉิบหาย บ่มีผูกมิตรคิดแต่ทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันภัยผู้อื่น หันภัยผู้อื่น นะ ได้ดีอะ ปี้น้องต้านผู้ฟัง ขอหื้ออิจฉาเปิ้น กั๋วเปิ้นดีกว่าต๋น เปิ้นถึงมีกำว่า หันภัยผู้อื่นดีกว่าต๋น ขนหัวลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา จิตใจ๋ใฝ่ซั่ว และมัวเมา จะ ปะแต่ความโศกเศร้าทุกข์ระทม จิตใจ๋ตรอมตม เนี่ย ปี้น้องต้านผู้ฟัง เป๋นกำตี้มันเป๋นโคลงเป๋นกลอนตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ ก็เอามาเล่ามาอ่านหื้อฟัง ใผมีปัญญาดีเลิศ ทำหื้อเกิดสุข ฮู้โต้ษตุ๊กข์บ่แปรผัน แก้ปัญหาถูกผิด กึ๊ดฮู้ตัน จักนำจีวาเอาตั๋วรอดหื้อปลอดภัย ใผไร้ปัญญาจักปาตุ๊กข์บ่สุขี ตึงความชั่วความบ่ดี บ่ฮู้ว่ามีอยู่ตรงไหน เพราะความโง่เง่า เศร้าโศกจะโต้ษใคร เป๋นทุกข์ใจ๋เจ๊าค่ำจ๋นวันต๋าย ใผผู้ใดประพฤติชอบ ธรรมอยู่ฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส เหมือนมิตรดีมีอยู่เป๋นคู่ใจ๋ ป้องกั๋นภัยเตือนมิตรกึ๊ดระวัง คอยจี๊ถูกจี๊ผิด เป๋นเหมือนขอบเขื่อนก๋ำแปงบัง ด้วยพลังแห่งคุณธรรมของกรรมดี อันเนี้ยปี้น้องต้านผู้ฟังก็เอามาฝากไว้เป๋นคติเตือนใจ๋ในก๋านปฏิบัติในจีวิตประจ๋ำวัน คติธรรมนำข้อนึ่งตี้เปิ้นบอกว่า ผู้ใดตกอยู่ในอำนาจแห่งตัณหา หรือว่าความฮักนะ มักใจ๊เวลาส่วนใหญ่หมกมุ่นครุ่นกึ๊ดเถิงแต่ความฮัก จ๋นจิตใจ๋ฟุ้งซ่านบ่เป๋นสมาธินะ ปี้น้องต้านผู้ฟัง ความฮักเนี่ยมันทำหื้อคนต๋าบอดได้นะ คนเฮามันเมากั๋นฮักกั๋นเนี่ย ผ่อเอาควายหลูดหั้นเนาะ มันตึงอื่นไปโตหัวล่มๆ เพราะอำนาจของความฮักนี้ ถ้ามันเกิดขึ้นกับละอ่อนในวัยเรียน ก๋านเฮียนก็จะตกต่ำ ถ้ามันเกิดขึ้นกับป้อหอป้อเฮือน ก็จะทำหื้อครอบหอครอบเฮือนนั้นฮ้อนไหม้ มีอันใดก็จะเสี้ยงไปนะ ก็เดี๋ยวก็ทะเลาะเบาะแว้งกั๋น มันสำคัญขนาดน่ะ ปี้น้องต้านผู้ฟัง ความฮักนั้น มันทำหื้อคนต๋ายได้นะ ปี้น้องต้านผู้ฟัง ด้วยเหตุเนี้ย ครูบาอาจ๋ารย์จึงได้กล่าวไว้ว่า อย่าริฮัก ถ้าเป๋นละอ่อนก็ในวัยเฮียน ถ้าเป๋นป้อเฮือนแม่เฮือนก็ในขณะตี้ตั๋วมีครอบครัวแล้วเนี่ย และคนตี้ก่ำลังจะต๋ายเนี่ย ปี้น้องต้านผู้ฟัง หากมีจิตใจ๋เร่าร้อนหมกมุ่นอยู่กับความโลภและหลง เมื่อละโลกและสิ้นใจ๋ต๋ายไป อำนาจบาปจักจักนำไปสู่นรก เพราะฉะนั้นคนก่อนจะต๋ายเปิ้นเถิงเอาธรรมมาเตสน์ไง ปี้น้องต้านผู้ฟัง หื้อกึ๊ดหาตางกุศลส่วนบุญ กึ๊ดเถิงความดีงาม กึ๊ดเถิงธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า เมื่อเฮาเสี้ยงบุญไป ปี้น้องต้านผู้ฟัง จิตวิญญาณของเฮาจะไปสู่ตี้ดีนะ บ่ควรทำจิตใจ๋หื้อขุ่นมัวเศร้าหมอง ฝึกทำจิตใจ๋ของตนหื้อผ่องใส เมื่อเสี้ยงจีวิตต๋ายไป จิตวิญญาณจะได้ไปสู่สุคติ จงดับความโกรธด้วยสติ จงดับทิฐิด้วยปัญญา ดับน้ำต๋าด้วยก๋านทำใจ๋ ดับไฟแค้นด้วยก๋านหื้ออโหสิ ดับกำตำหนิด้วยก๋านนิ่งไว้ และจงดับทุกข์ทั้งหลายด้วยก๋านปล่อยวาง ปี้น้องต้านผู้ฟัง อ่ะ จะเอากำบ่าเก่า โอ้ บ่ตันละ เวลาหมดละ ปี้น้องต้านผู้ฟัง ยังหำประมาณสัก 5 นาที เสียงมันไปจ๊า เพื่อเสียงรายก๋านเฮาจะจบ มันก็คงจะได้เวลาปอดีนะ ป้อหลวงก็ขอฝากน้อยนึ่ง ช่วงฝนตกเนี่ย ปี้น้องต้านผู้ฟัง หื้อผ่อบ้านจองของตั๋วเอง บริเวณรอบบ้านตั๋วเอง น้ำขังตี้ไหน น้ำนองอยู่ตั๊ดใดอี้นะ ปี้น้องต้านผู้ฟัง หื้อคว่ำกะโหลกกะลา หื้อคว่ำก๊อกภาชนะอะหยังตี้มีน้ำขังอยู่ในหั้น มันจะทำหื้อยุงลายไปเพาะ ยุงลายไปเพาะเจื๊อ ไปเพาะไข่ ก็แล้วมันจะเกิดออกมากำเป๋นร้อยๆ ตั๋ว ในระยะตี้กำเดียวก็แดดออก กำเดียวก็ฝนตกเนี่ย ระวังยุงลายขบ มันจะเป๋นไข้ พี่น้องต้านผู้ฟัง มันจะเป๋นไข้ เลือดออกก็ดี ไข้อะหยัง หยังสะปะสะเปะ ยุงลายนี่สำคัญนะ อสม. เปิ้นเตือนอยู่ตลอด ตวยล่า ถ้าหันมันอยู่ตี้ไหน เนี่ย ถ้าใผทำบ่ดีนะ พี่น้องต้านผู้ฟัง ต๋ายไปได้ไปเกิดเป๋นยุงลาย อยู่ตี้ไหนเปิ้นจัง อสม. ปากั๋นไล่ติ๊กๆ อะ เฮาจะต้องฮักกั๋นนะ พี่น้องต้านผู้ฟัง สร้างความสมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง จะไปรังเกียจ จะไปแบ่งพรรคแบ่งพวกนะ เพราะว่าคนเฮาอายุน้อย จ้วยกั๋นทำบุญนักๆ เหมือนกำตี้ว่าทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า จักได้สบายในวันตังหน้า ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่าน อยู่ดีมีสุขมากั๋นกู้ผู้กู้คน จากกระผม ป้อหลวงสว่างธาตุอินจันทร์ ขอสวัสดีครับ